ผม ถ้าผมบ่ได้ไป ผมก็จะฝากปัจจัยไปเนาะครับเนาะ ได้เจ้า ใก้ๆ เดี๋ยวผมจะโทรไปถามหมายเลขก็แล้วกั๋นเนาะ เจ้า ได้เจ้า ได้เจ้า ครับผม เดี๋ยวนี้ก็จะร่วมตวยนี่เน้อ เจ้า ได้เจ้า สวัสดีครับผม เจ้า ขอบคุณเจ้า ก็เป๋นก๋ำลังใจ๋หื้ออ้ายพงษ์นะเจ้า ก๋านทำงานเนาะ ก็มีอุปสรรคตลอดเวลาเจ้า บ่ว่าหยังก็ต๋ามเจ้า พืชผักสวนครัว ทุกอย่างเจ้า ลำไยก็ถูกเนาะ ก็ข้าวก็ถูก อย่างเฮาฮู้กั๋นน่ะ กว่าจะได้ กว่าจะเก็บข้าวมาแต่เมล็ดเนาะ ปลูกก็บ่ใจ้แล้งวันแล้งเดือน โอ้ อ๋อ กิโล ข้าวกิโล 4-5 บาท จะไปได้หยังเจ้า เกษตรกรเนาะ ก๋ำลังใจ๋หื้อทุกคนนะเจ้า บ่ว่าสวนลำไย บ่ว่าปลูกข้าวนะเจ้า ช่วงนี้เฮาจะมาประชาสัมพันธ์ข่าวงานตี้จะเถิงนะเจ้า คุณผู้ฟัง วันตี้ 9 มกราเดือนหน้านะเจ้า มกราคม วันอาทิตย์ตี้ 9 นะเจ้า บ่ใจ้เดือนหน้า ลืมไป มกราคมก็เดือนไหน เดือนหน้านะ มันธันวาเนาะ ลืมเหมือนกั๋นนะเนี่ย เจ้า เดือนมกราคมเจ้า ปี๋หน้าปู๊น 2565 เจ้า เฮาจะมีก๋านทอดผ้าป่าสามัคคี รายก๋านธรรมะแห่งเซิ่งเฮานะเจ้า นี้ก็จะทำบุญสถานีตั๋วเนาะ บุญสถานี แล้วก็คุณผู้ฟังตี้พร้อมปัจจัยหยังมาก็มีนะเจ้า รายจื้อก็มี ตี้อ้ายหนุ่ยก็มี ตี้ท่านสมัครก็มีนะเจ้า ท่านสมัครมีกล่าวมาอ่านนะเจ้า ต๋อนนี้เลยเจ้า เอามาก่อน พระสมัคร 1,000 บาท พระอาจารย์นิพนธ์ 1,009 บาท น้าพิสมัย อ่านให้มันชัดเจน 1,000 บาท แม่แดง 1,000 บาท ลุงหนุ่ย 1,000 บาท สามเณรอาจารย์อนุรักษ์ 1,000 บาท ป้าสุรี 1,000 บาท ปอเปี๊ยะ พี่พร 500 บาท ยำปลาพะพิม 10 ชุด แม่จันดี สุขเจริญ 300 บาท โอนไปทางลุงหนุ่ย อ้ายนึก 300 บาท แม่โสม เวียงมโน 200 บาท โอนไปทางลุงหนุ่ย แม่อำพร พิศวงศ์ 500 บาท เจ้าภาพส้มตำ สำหรับคนตี้เป๋นเจ้าภาพส้มตำนี่ก็คือ พี่อำพร อำพรนะเจ้า พิศวงศ์นะเจ้า อยู่ตางดอยสะเก็ดนะเจ้า ก็ต้องขอบคุณนักๆ ตี้มาเป๋นเจ้าภาพส้มตำหื้อนะเจ้า แล้วก็แม่แดง แม่แดงดอกกะล่อมเฮานะเจ้า คือน้องไหมฮักเป๋นลาบป๋า คืออ้ายหนุ่ย แล้วก็ยำไก่เนาะ 3,000 เนาะ ก็แม่แดงเปิ้นก็มาจ้วย 500 นะเจ้า ขอบคุณแม่แดงนักๆ นะเจ้า แล้วแม่แดงเปิ้นก็ฮอมข้าวนึ่งมาแหม 20 กิโลนะเจ้า น้ำแหม 9 แพ็ค 9 แพ็คนี่ก็ 108 ขวดนะเจ้า ก็คงจะมีเต้านี้ก่อเนาะ สำหรับส่วนอื่นๆ นะ ก็ใผจะหื้อจะฮอมมาแหม ก็ขอเจิญนะเจ้า เอาของกิ๋นมากิ๋นกั๋นเนาะ ใผมีกับข้าวกับก๋านมากิ๋นกั๋น ขอเจิญนะเจ้า สำหรับตางดอยสะเก็ดจะฮอม จะหื้อจะฮอมอะหยังเพิ่มเติมก็ขอเจิญได้นะเจ้า อาจ๋ารย์นิพนธ์เทศน์สาโทเข้ามาก็นิมนต์นะเจ้า อาจ๋ารย์นิพนธ์เจ้า ก็บ่มี เดี๋ยวเอาหื้ออันท่านสมาเจ้า เจ้า วันนี้ก็มีงานเนาะ บำเพ็ญกุศลพระราชทานเพลิงศพ พระครูกิติปริยัติยาภรณ์ สงฆ์กิติยาโน อดีตผู้ช่วยเจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ณ เมรุชั่วคราวสนามโรงเรียนวัดเจ็ดยอด ตำบลช้างเผือก อำเภอเมือง จังหวัดเชียงใหม่เนาะ วันนี้ก็ได้ประกอบพิธีทางศาสนาเนาะ เวลา 9 นาฬิกา 30 นาที ประกอบพิธีทางศาสนา พระสงฆ์พระเถระสวดพระพุทธมนต์ ถวายเครื่องไทยทานแด่พระสงฆ์ อันตี้เดี๋ยวเอามาประกาศตั้งแต่คืน เอามาประกาศ เวลา 11 นาฬิกา ถวายภัตตาหารเพลแด่พระสงฆ์สามเณร เวลา 13 นาฬิกา พระราชทานเพลิงศพเนาะ ก็วันนี้ก็ไปร่วมงานหลวงพ่อมาเนาะ อันนี้เปิ้นฮ้องว่า ถ้าเป๋นนักเรียนนี่เขาก็คะแนนนี่ 0 คะแนนนะ สมัครนะ บอกว่าเขาไปทำการบ้านมานี่นะ เจ้า ไปเปิดวิทยุอะ เสียงก้องๆ นะ ไม่เหนื่อยหรอ ครับ นะ ผมไม่ได้เปิดนะครับ เปิดอย่างนี้ เสียงก้อง ผมวางนั่น เดี๋ยวกัน เจ้า กราบนมัสการท่านผู้อำนวยการสถานี กราบนมัสการท่านเจ้าสมัคร ครับผม พรโยมพิสมัย เจ้า สวัสดีสามเณรรักษ์ ครับผม นมัสการครับ เจริญพรโยมหนุ่ย โยมพรป่าเจ้า แม่บุญกาดก้อม แล้วก็ธรรมะไทยเกียรติทุกท่าน ขอเจริญพรนมัสการครับ มาช้าไปหน่อยวันนี้ ครับ ผม กราบนมัสการพระอาจารย์ครับ เข้ามาแล้วเนาะ ให้ปัญหาต่อเลยก็ได้เลย ครับผม โยมครับ วิชาธรรมะถามว่า สภาวะทุกข์คือทุกข์ประจำสังขาร หมายถึงข้อใด ก ชาติ ข ชรา ค มรณะ ง ถูกทุกข้อ สภาวะทุกข์คือทุกข์ประจำสังขาร หมายถึงข้อใด ก ชาติ ข ชรา ค มรณะ ง เจ้า ถูกทุกข้อ เจ้า ข้อ ง งู ถูกทุกข้อเจ้า เจ้า เจ้า ออน เจ้า แม่ละปูนตอบข้อ ง งู เหมือนกั๋นนะเจ้า แม่ละปูน เจ้า เจ้า ข้อ ง งู เจ้า แม่จันทิพย์ แม่จันทิพย์ ง งู โอ้ มีสาย ครับผม ไอ้พงษ์ก็ตอบข้อ ง งู เน่อ ง งู ง งู ครับผม ชาติคือเกิดเนาะ ชรา ความแก่ มรณะ การจากไปเนาะ เกิด กานะเจ้า ตะกี้เฮาลืมบอก กอไก่ พี่พรนะเจ้า ขอไข่นี่แม่บุญคุมอยู่นะเจ้า คอควายไอ้หนุ่ยเน่อ งองูนี่น้องใหม่กับพระอาจารย์อรักษ์ มีตอบขอไข่ ตอบขอไข่ ครับ สลาภาพนะ สลาภาพนั่นเนาะ ครับ ลูกโอยนั่งโอยอะ ว่า เออ 053226058 เบอร์ห้องส่งเน่อ 053226058 เจ้า เจ้า น้องใหม่ แม่นวลเอาข้ององูนะเจ้า แม่นวลงองู เจ้า เจ้า แม่นวลนะเจ้า เจ้า ครับ แม่นวลต้องมาอย่างเร็วนะเจ้า มีคนถูกหรือยัง มี น่าจะมีแล้ว เฉลย แรก มีแล้ว เขี้ยวเต็มปาก มีนี่ มีสักตี้เหรอ หมดแล้วเนาะ ครับ สภาวะทุกข์คือทุกข์ประจำสังขาร หมายถึงชาติ ชรา มรณะ ถูกทุกข้อ งองู พี่พรได้ งองู เจ้า แม่ละคูณได้ 1 คะแนน แม่จันติ๊บได้เกิ่งคะแนนเจ้า โอ้ แม่จันติ๊บได้แล้ว ได้แล้ว เจ้า ข้อต่อไป ผู้ก่อวิวาทมูลทุกข์ย่อมต้องประสบกับอะไร ผู้ก่อวิวาทมูลทุกข์ มูลกะทุกข์ย่อมประสบกับอะไร ก ความไม่สบายใจ ข ความกลัวแพ้ ค ความหวาดระแวง ง ถูกทุกข้อ ผู้ก่อวิวาทมูลกะทุกข์ เจ้า น้องไหม พี่พรตอบข้ององูเจ้า เจ้า ข้ององู เจ้า พี่ส่องก็ตอบข้ององูนะเจ้า งองู เจ้า เจ้า น้องไหมขอข้ององูนะครับ ดอกแดงเนาะ เจ้า แต่ว่าได้เกิ่งคะแนนมาเพิ่มคะแนนเนาะ ครับ เจ้า มีสายมาเนอะ เจ้า น้องไหม แม่นวลกับ เจ้า ข้ององูนะเจ้า เจ้า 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 แต่จะพูดบ่อยเนาะ ส่งเข้ามาใหม่เน่อเจ้า หมดละ หนึ่ง สอง สาม พอได้แล้วเจ้า เฉลยเนาะ จะได้ไปข้อต่อไป ผู้ก่อวิวาทมูลทุกข์ ผู้ก่อวิวาท มูลกะทุกข์ย่อมประสบกับอะไร ก ความไม่สบายใจ ข ความกลัวแพ้ ค ความหวาดระแวง ง ถูกทุกข้อ ข้อ ง องู เน่อ ครับ ขอเลข 2 คะแนนเจ้า ปี้ตองได้ 1 คะแนนเจ้า ดอกแดง อ้ายบ่าวดอกแดงได้เกิ่งคะแนนเจ้า โอ้โห แต่ว่าได้เกิ่ง วันนี้มาบวกแหมเกิ่ง เกิ่งบวกเกิ่งเป๋นหนึ่ง เจ้า ข้อต่อไป วิชาศาสนพิธี ถามว่า เสสัง มังคะลัง ยาจามิ จุดจุดจุด เป็นคำกล่าวอะไร ก ถวายสังฆทาน ข บูชาข้าวพระพุทธ ค ลาข้าวพระพุทธ ง นิมนต์พระ โอ้ เสสัง มังคะลัง ยาจามิ เป็นคำกล่าวอะไร เจ้า ลาข้าวพระพุทธเจ้า อาจารย์เจ้า เจ้า แม่นวลลาข้าวพระพุทธนะเจ้า แม่นวล เจ้า เจ้า ลาแล้วเจ้า ข้อหยังนี่ เดี๋ยวก่อน บอกก่อน ข้อหยัง ข้อ ข้อควาย คอควาย ลาข้าวพระพุทธ เจ้า เสสัง มังคะลัง ยาจามิ เป็นคำกล่าวอะไร ก ลาข้าวพระพุทธเจ้า ไปอ่ะ เจ้า เจ้า คนแรกไปอ่ะ เจ้า ปี้ตองเน่อ เจ้า เจ้า คนแรกไปอ่ะ ครับ แม่จันติ๊บ ถูกไหม แม่ลาข้าวพระพุทธเจ้า เจ้า แม่บัวเขียว เจ้า เจ้า อ้าว ท่านแรกตะกี้ไม่ได้บอกชื่อ แม่จันติ๊บ แม่จันติ๊บ ครับ ตี้สองแล้วครับ แม่นวลเนี่ย คนแรกอะ สอง น่าจะเป๋นปี้ตอง แม่นวลเนี่ยเจ้า จ้ะ แม่นวลเนี่ย อ๋อ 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 แม่นวลคนแรกเนาะ ครับ แม่นเจ้า ครับผม เจ้า สวัสดีเจ้า แม่นวลเนี่ย ตะกี้อะ จ้ะ ครับผม อ๋อ ส้มกั๋นเฮาของเริ่มงงเจ้า มันมาพร้อมเดียวกั๋น พร้อมเดียวกั๋น เจ้า ครับผม ตอบข้องงงเน่อ ร่วมสนุกตวยเปิ้นบ่ดาย อันตี้ตันเปิ้น ครับ กดไม่พุทธา ร่วมสนุกตวยเปิ้นอันน่ะเนาะ เป๋นหยังกะเดียวสายโทรศัพท์มันจะตันไปกะ ครับ มันได้โทรอะครับ เจ้า ครับ โอ้ ดีแล้ว ครับ สวัสดีครับผม ครับ คือบอกข้อ ก ข้อ ข ข้อ ค อย่างตวยนะเจ้า เพราะว่าเฮามีคณะกรรมการคุมอยู่เนาะ ตี้คือบอก ลาข้าวพระพุทธ แต่ว่ามันจะขาด นี่จ๋ำบ่ได้ ว่าไง มาแล้วเนาะ อาจารย์สมัครเสี่ยมเพิ่งยัง อาจารย์สมัครเสี่ยมไปเนาะ ครับ เดี๋ยวขอเฉลยข้อนี้ก่อน เดี๋ยวรอแป๊บหนึ่ง เสสัง มังคะลัง ยาจามิ จุดจุดจุด เป็นคำกล่าวอะไร ตอบ เป็นคำกล่าวลาข้าวพระพุทธ ข้อ คอควาย เป็นคำตอบที่ถูก ใช่ ได้2 คะแนนอะ แม่นวลกา มันมีแม่นวล แล้วก็ใผ แม่จันทิพย์ เอ้ย สามท่านออก กับบอยสาครับ เดี๋ยว เดี๋ยว กับบอยสา อาจารย์ศิวะ เดี๋ยว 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 แป๊บนึ่ง อ้ายหนุ่มเจเจ อ๋อ อันนี้ โอ้ ฟัง มาแรง เจ้า ตะกี้นี่ ข้อนี้เนี่ย แม่นวลเนาะ ครับ ก่อนเนาะ แม่นวล ไอ้หนุ่ยคมอยู่ข้อนี้ แม่นวลได้2 คะแนนเนาะ ครับ แม่จันทิพย์ แม่จันทิพย์ได้หนึ่งเนาะ แม่ละปูน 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 แม่ละปูนเนี่ยคนตี้สามเนาะ ครับ ต้องบอกข้อ ขอ ต้องบอกขอ ผมมางงได้หางง บ่ได้บอกขอไป เนี่ย นี่เหมือนเนี่ยบอกกขค สักอย่างอะ ก็เลย คนตี้คุมอยู่ก็เลยงงเจ้า ต้องบอกด้วยนะ ถูก ถูก ประท้วงได้นะครับ ทักทายได้เจเจ ครับ อะหยังก่อครับปี้ ทักทายได้เลย ครับ ผมขอกราบไหว้สาอาจ๋ารย์สุวัฒน์ กิจโจเฮาเหมือนกั๋นนะครับ ขอกราบไหว้สาอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ เจริญพร ผมขอกราบไหว้สาตุ๊ปี้หนุ่มวัดฝายหินเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดี ป้าหนานคำมูลเฮาเหมือนกั๋นนะครับ ครับ ขอสวัสดีกำนันหนุ่ยเฮาเหมือนกั๋นเน่อ ครับ สวัสดีครับ ปันใหญ่ปันสูงเน่อ ผมขอกราบไหว้สาทุกคนเน่อ ตี้ฟังคลื่น104 วัดฝายหินเน่อครับ ผมขอกราบไหว้สาเณรรักเฮาเหมือนกั๋นนะครับ กราบไหว้สาเณรรักเน่อ โอ้ มีหน่อยเณรรักอะ สายหลุดก้า หลุด หลุด ว่าไปเลย โอ้ สวอกให้กาแท้ ว่าไปเลย ขอกราบไหว้สา ตุ๊ลุงนวลเฮาเหมือนกั๋นนะครับ อ้าว สวัสดีเน่อ ครับ ผมขอสวัสดีปี้ทิพย์สมัยคนงามเฮาเหมือนกั๋นนะครับ เจ้า สวัสดีเจ้า ผมขอกราบสวัสดีทุกคนตี้ฟังคลื่น104 วัดฝายหินนี่เนาะ รวมไปทั้งหมดเลยนะครับ ขอบคุณครับ เจ้า โอเค คุณเจเจ สองเจนะเจ้า เอา ต่อไป ต่อไปนะเจ้า นะเจ้า ธรรมะนะเจ้า ข้อต่อไปเลย ครับ อุโบสถศีลข้อ8 มีความเกี่ยวข้องกับอิริยาบถใด อุโบสถศีลข้อ8 มีความเกี่ยวข้องกับอิริยาบถใด ก ยืนเดิน ข เดินนั่ง ค นั่งนอน ง นอนยืน วิชาอุโบสถศีล อุโบสถศีลข้อ8 มีความเกี่ยวข้องกับอิริยาบถใด เจ้า ค ควายเจ้า ค ควายนั่งกับนอนเจ้า พรเจ้า พี่พร มีสายมาห้องส่งเน่อ เจ้า มีสายต่อมา เจ้า ก็ ค ควายนะเจ้า พี่ตองนั่งนอน เจ้า นั่งนอน ข้อ เจ้า ค ไอ้ข้อควายนะครับ ไอ้บ่าวดอกแดง ครับ บ่าวดอกแดงเหรอ เจ้า หนึ่ง สาม สายต่อมาเน่อ ห้องส่ง เจ้า เจริญพร ข้อคอควายนะจ๊ะ ข้อ นั่น คอควาย คอควาย แม่นวลเนาะ แม่นวลครับ จ้ะ แม่นวลจ้ะ แม่นวล นั่งนอน เอาไว้เน่อ เจ้า อุโบสถศีลข้อ 8 มีความเกี่ยวข้องกับอิริยาบถใดเนาะ เจ้า อิริยาบถยืน เดิน นั่ง นอน ยืน เจ้า แม่สาธิตเจ้า เจ้า สาธิตนะครับ อิริยาบถคือยืน เดิน นั่ง นอน ยืนเนาะ ลุงหนุ่ยตอบกอไก่ ลุงหนุ่ยตอบกอไก่ ครับ ว่ากั๋นเข้าไป วิชาเบญจศีล เบญจธรรมวินัยเนาะ เจ้า สวัสดีเจ้า ข้อคอควายเจ้า น้องไม้ แม่ เจ้า เจ้า แม่ เจ้า เจ้า แม่บัวขิด แม่จื้อหยัง เปิ้นตึงบอกว่า บัวเขียว บัวเขียวมาแล้ว แม่บัวตองเนาะ บัวแดงกำลังเสื้อผ้าครับ เจ้า แม่บัวตอง อุโบสถศีลข้อ 8 มีความเกี่ยวข้องกับอิริยาบถใด เอา มีสายมาเลย เจริญพร กอไก่เจ้า แม่ละปูนเจ้า หล่นแต่เปิ้นบ่ตัน เจ้า แม่ลำพูน เจ้า คนตี้เป๋นคอควาย กอไก่ เจ้า ครับ เจ้า ร่วมสนุกครับ ข้อขอไข่ครับผม ขอไข่เนาะ ผม เจ้า แม่ละปูน ขอไข่ว่าขอไข่ครับ กอไก่ อ๋อ กอไก่ กอไก่ ไข่เปิ้น คนกุมอยู่แล้ว บ่ได้หน่วยก็ต้องมายุ่ง เก่ากุมคอควายแล้ว คอควายอย่างเดียวพอ ครับ ได้เวลาพอสมควร อุโบสถศีลข้อ 8 มีความเกี่ยวข้องกับอิริยาบถนั่งนอน ข้อคอควาย พี่พรเจ้าได้ 2 คะแนนเจ้า พี่ปองได้ 1 คะแนนเจ้า ไอ้บ่าวดอกแดงได้ 1 คะแนนเจ้า โอ้ ไอ้บ่าวดอกแดงได้สามเกิ่งแล้วเนอะ สามเกิ่งแล้ว แต่ว่าได้เกิ่ง 12 คะแนนแล้วเนี่ย เจ้า วันนี้ได้สามเกิ่ง จ้ะ นี่ดีบ่ได้เจ้า มืออู้เลย เบาวิทยุเน่อ หรือบินหน้าวิทยุ นี่บ่ได้เลย เสียงจะได้ไม่ก้องไม่หอนเนาะ เอาบ่ คำถามสุดท้ายเนาะ เจ้า ผู้รักษาอุโบสถศีลแปดให้งดเว้นกิริยาใด ก เดินลุยไฟ ข เหยียบผ้าขาว ค นอนบนเหล็กแหลม ง นอนบนเตียงสูง ผู้รักษาอุโบสถศีลข้อ 8 ให้งดเว้นกิริยาใด เอาละ เจ้า เพื่อตอบให้เราทำไหม โอ้ เจ้า นอนบนเตียงสูงเนาะ อาสายมาห้องส่งเน่อ เจ้า แม่นวลก็งองู งองู นอนบนเตียงสูงเนาะ เจ้า แม่นวล เจ้า เจ้า แม่นวลเจ้า เจ้า ไปตอบก็เอาข้ององูเน่อ เจ้า เจ้า ปัดโธ่ มีสายต่อมาเน่อ เจ้า แม่ละปูนก็เอางองูนะเจ้า บนเตียงสูง แม่ละปูน สายตี้บ้านนาไหมเน่อ แม่ก็เอางองูจะเป๋นแล้วเน่อ เจ้า แม่บุญเนาะ เอา แม่บุญ พี่พร แล้วก็แม่ นวล แม่นวล แม่นวลจ๊ะ ครับ แม่นวล ข้าวทองพ่นเหรอ ครับ ก็พี่ตอง ครับ เจ้า แม่จันตี้ก็ได้เหมือนกั๋นนะเจ้า เจ้า โทรมาต้องเบาวิทยุนะเจ้า ถ้าบ่อั้นมันเข้าหูเฮาแสบหูหมดอะ เจ้า โทรได้ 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 ถ้าเฮาจะกด กดครับ เฮาก็จะกดกว่า ผู้รักษาอุโบสถศีลแปดให้งดเว้นกิริยาใด ตอบ นอนบนเตียงสูง อีกข้อนึ่งเนาะ มันพ่วงกั๋นเนาะ เดี๋ยวกะ ฮะ พี่พร 2 คะแนนเจ้า พร คะแนน แม่นวล ได้ 1 คะแนน พี่ตองได้เกิ่งคะแนน ก็ยังดีเนาะ พี่ตองเนาะ อ่ะ แถมข้อนึ่ง แถมข้อนึ่ง จะอยู่ตวยกั๋นน่ะเนาะ การรักษาอุโบสถศีลข้อแปด เพื่อตัดความกังวลเรื่องใด การรักษาอุโบสถศีลข้อแปด เพื่อตัดความกังวลเรื่องใด ก การนั่งนอน ข การดื่ม ค การกิน ง การพูดคุยเนาะ มันจะเป๋นกำตอบเดียวกั๋น แต่แบ่งความหมายเนาะ แต่ละอย่าง เจ้า เจ้า การดื่ม ข้อ ข ไข่ เจ้า ปี้สาวตอง การ เจ้า ดื่ม ไข่ ใผคุ้ม ข ไข่ จดไว้ตวยเน่อ แม่บุญ คุ้มอะ สุดท้าย สุดท้าย มาห้องส่งก่อนเน่อ ครับผม ครับ ครับผม ข ไข่เน่อ อ้ายพงษ์ ข ไข่ การดื่ม ไป แม่จันตี้ สายตางบ้านนาไหมเน่อ แม่จันตี้ ข ไข่ สายบ้าน ตางบ้านนาไหม วางหรือยัง มาสายห้องส่งเน่อ เจริญพร แม่นวลก็เอา ข ไข่นะเจ้า แม่นวล ข ไข่ การดื่มเนาะ เจ้า มันจะพ่วง มันจะอยู่ตวยกั๋นเนาะ ตังสาม เจ้า กำถามอะ แม่นวล เป๋นศีลข้ออุโบสถ การรักษาอุโบสถศีลข้อแปด เพื่อตัดความกังวลเรื่องใด เจริญพร เจ้า แม่ละปูนก็เอา ข ไข่นะเจ้า ข ไข่ แม่ลำพูน ข ไก่ หน่วยเอา ข ไก่ เอ้ย หน่วยเอา ข ไก่ โอ้ นี่เข้าไปอีก เออ บ่ถูก บ่ถูก เจ้า ไป พี่พรเอา ก ไก่เน่อ ก ไก่นี่หยัง กอไก่ การนั่งนอน อ๋อ กอไก่ อ๋อ ให้หนุ่ย ให้หนุ่ยมาก่อนพี่พร ว่า เอาคนทั้งวันมันอยู่ห้องงง โอ้โอ้ เจ้า แล้วแม่ก็กอไก่นั่น เจ้า ได้ยินเนอะ ไก่มี มีสายมาห้องส่งเนอะ แม่ก็เปลี่ยนข้อกอไก่นะเจ้า แม่ละปูน อ้ายหนุ่ย พี่พร แม่บุญเจ้า ครับ ครบแล้ว ข้อขอไข่มีเจ้าหลายคนเจ้า ขอไข่มีนัก ตี้ฟังก็เหมือนว่า อยู่พวกข้ององูไว้นะ เหมือนกันนะครับ ความหมายของศีลข้อ 8 เนาะ อุจจาสยนะ มหาสยนา เวรมณี สิกขาปะทัง สมาธิยามิ เว้นจากการนั่งนอน หรือเตียงตั่งที่เท้าสูงเกิน ภายในมีนุ่นหรือสำลีเนาะ คำถาม เจ้า ศีลข้อ 8 ศีลข้อ 8 การรักษาอุโบสถศีลแปด เพื่อตัดความกังวลเรื่องการนั่งนอนครับผม อาจารย์ กอไก่ กอไก่ ให้หนุ่ยลูกหันแล้ว อาจารย์สุวรรณ เอาลักษณ์จะเพิ่มเติมตะกี้ว่าจะใดครับผม พอแล้ว พอแล้ว มันหกข้อแล้วเนี่ย คือข้อ 8 ข้อ 8 มันจะเป๋นข้อสุดท้าย ศีลข้อสุดท้ายเนี่ยคือดึงเอาของเณร ดึงเอาข้อ 9 ของเณรน่ะ มาเป๋นข้อ 8 ของอุบาสกอุบาสิกา แม่ชี คือดึงเอาข้ออุจจาเนี่ย อุจจาสยนะ มหาสยนา คือนั่งนอนสูง ครับ ในข้อ 8 จะดึงเอาข้อ 9 ของสามเณรมา ลงมา คนตี้ได้ 2 คะแนนก็คือไอ้หนุ่ยเนาะ โอ้ ผู้เขียนแต่ว่าแล้วก็พี่พรได้อีก 1 คะแนน แม่บุญตวยมาเนาะ ครับ แม่บุญตวยมา ได้เกิ่งคะแนนเจ้า คำถาม เอาหลวงล่ามาลุนเลย เบญจศีลวินัยก็ได้เวลาพอสมควร 40 กว่านาที หกเจ็ดข้อเนาะ โอ้โห วันนี้ธรรมะได้นักอะ โอ้ วันนี้ธรรมะได้นักเนาะ เจ้า ธรรมะได้หลายข้อเลย ช่วงต่อไปจะเป๋นก๋านเล่านิทานเนาะ มาแล้วเนอะ ช่วงต่อไปเป๋นช่วงก๋านเล่านิทานมาแล้ว ก่อนตี้จะเล่านิทานนั้นก็ประชาสัมพันธ์งานเหียก่อนเนอะ วันตี้ 8 ถึง 12 ธันวาคม 2564 นี้ตี้ม่อนพระศรีสองเมือง หรือว่าดอยนางเกี้ยว เปิ้นจะมีก๋านเข้าลุกขมูล หรือว่าเข้ากรรม แล้วก็บรรจุหัวใจ๋พระธาตุศรีสองเมือง เริ่มตั้งแต่วันตี้ 8 ถึง 11 นั้นเปิ้นจะมีก๋านเข้าลุกขมูล หรือว่าเข้ากรรม พัฒนาต่างๆ แล้วก็เปิ้นก็จะมีก๋านเทศน์ เทศน์เป๋นสองช่วง ช่วงเจ๊า 10 โมงถึง 11 โมง ช่วงตี้สอง บ่าย 2 โมงถึงบ่าย 3 โมง แล้วก็จะมีก๋านทำวัตรสวดมนต์ แล้วก็วันตี้ 12 นั้นเปิ้นจะบรรจุหัวใจ๋พระธาตุ ใผมีเหรียญ ใผมีเหรียญ จะเป๋นพระรอด พระคงอะหยังก็ดี ยันต์กาอะหยังกา นี่เอาไปร่วมบรรจุหัวใจ๋พระธาตุได้ในวันตี้ 12 ความจริงก็เฮาก็ไปวันไหนก็ได้ตี้เปิ้นก๋ำหนดเนี่ย ตั้งแต่วันตี้ 8 เถิง 11 นี่ก็ได้ มันจะบ่ปะป๋นคนนักเนาะ จะบ่ปะป๋นคนนัก เพราะวันตี้ 12 นี่อาจจะมีญาติโยมมากั๋นนักมากั๋นหลาย มันก็จะบ่สะดวก อันนี้ก็น้อมเจิญเจริญปอนเนาะ ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่านก็ไปฮ่วมทำบุญ ฮ่วมกิ๋น ฮ่วมตานกั๋น 8 เถิง 12 ตี้ม่อนพระธาตุสีสองเมือง หรือว่าดอยนางเกี้ยว เชื่อมต่อระหว่างเจียงใหม่เจียงฮายเนาะ อยู่ต่อระหว่างเจียงใหม่เจียงฮาย แล้วก็วันตี้ 9 มกราคม 65 นี่ก็ปี้พิสมัยก็ดี อาจ๋ารย์สมัครก็ดี ได้ประชาสัมพันธ์ไปพ่องแล้ว ก็จะไปลืมเน่อ ศรัทธาญาติโยมไปฮ่วมทำบุญทอดผ้าป่าสามัคคี แล้วก็ทำบุญสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดป่าหินของเฮานี้ อย่างตี้ได้อู้กั๋นไป จะทำบุญเต้าใดเฮาบ่ว่า ทำบุญเต้าใดเฮาก็บ่ว่า กำโบราณเปิ้นว่าจาใด กำโบราณเปิ้นว่า จะตานเต้าใด จะตานเต้าใด ตานน้อยตานนัก สมัครใจ๋ยื่นหื้อคนเดียว จะฮอม 5 บาท 10 บาท 50 ฮอม 100 ฮอม 1000 ใบแดงใบเขียว เปื้อสามัคคีกลมเกลียว เต้าใดก็ได้ นี่ ก็เจิญจวนกั๋นนะ ศรัทธาญาติโยมไปแล้วจะฮ่วมทำบุญเต้าใดเฮาก็บ่ว่ากั๋น เฮาก็ศรัทธาญาติโยมก็ห่อข้าวห่อป๋าไปกิ๋นกั๋น น้ำพริกกา อะหยังกา เอาไปกิ๋นตวยกั๋น มันจะม่วนอกม่วนใจ๋กั๋นเนาะ ศรัทธาญาติโยม นี่ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ สองงานตี้อาตมาได้ประชาสัมพันธ์วันนี้ แม่น ฮะ น้ำพริกนะ ห่อไปหื้ออาจ๋ารย์นิพนธ์เต๊อะ เปิ้นมักน้ำพริกลูก อ๋อ เออ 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 น้ำพริกอย่างเดียว เฮามีหยังก็ห่อไปกิ๋นตวยกั๋นเนาะ ศรัทธาญาติโยม เจ้า ห่อไปกิ๋นตวยกั๋น โอ้ บ้านนั้นบ้านนี้อย่าม่วนแน่ เผลอๆ จะจับใส่บ้านเดียวกั๋นกำฮู้ เออ เผลอๆ จับใส่บ้านเดียว โอ้ มาเหมือนกั๋นกะนี่ เอ้ย อย่ามันม่วนแน่ เอาไปกิ๋นตวยกั๋น ศรัทธาญาติโยมมันม่วน ว่าตันแล้วกว่าท้วงนี่ แม่ ว่าแล้ว ไปที่ลาก่อนนะ เห็นไหมเล่า เจ้าผมมา สัญญาณลดความดันหน่อย เสียงโยมแก้ว พิสมัย ใจวาวุ่น เลขตี้ออก บอกเลขนิ่ง อิงแม่คุณ 75 ลุ้น มันเลยวอก ออกกลับกัน ขออีกนิด พิสมัย วิไลลักษณ์ งวดหน้าทัด ฝากเลขดีสีสุหรัน เอาให้เจ๋ง บอกจะเป้ง เจ๋งทั้งมัน เผื่อความฝันนั้นเป็นจริงก็ยิ่งดี ถูกหมายเลขเรียงหกตัว ขอเจ้าหน่อย จะแบ่งซอยปันเป็นสามอร่ามสี หนึ่งส่วนนั้นขอปันไปให้คนดี ส่วนสองมีผ้าป่าหารายการ ท้ายสุดนั้นปันเป็นทุนไว้หนุนต่อ สองงวดรอ ขอตัวเต็งเก่ง ทุ่มสุดตัว ต้องชัวร์แน่ ก็แค่คาน งวดนี้ฝัน หัน 42 ต้องมาชัวร์ ชัวร์แน่นอน เจริญพรและนมัสการกราบลาครับผม าธุ บ่ได้บอกเจ็ด สาธุ บอกเจ็ด ได้ เรายังบ่ได้สักบาทเนาะ ครับ ก็หินสายมันได้ ก็หินสายยังได้เตื้อเนาะ เอาละเน่อ ช่วงต่อไปก็จะเป๋นก๋านเล่านิทานละ ศรัทธาญาติโยม เพราะว่าวันนี้เวลาก็เดิ็กมาติ๊กๆ ก็หั้น วันนี้อาตมาภาพจะได้ ขณะนี้เวลา 4 ทุ่ม 46 นาที โอ้ 46 แล้วอีก เออ เนี่ย เสียงเจเจก่ะ มันก็ เนี่ยนะ เออ เจเจ กดนาฬิกาดูเนาะ เอาละ จะเล่านิทานละนี่ เออ วันนี้อาตมาภาพจะได้น้อมนำอมตะนิทานธรรมปื๊นบ้านปื๊นเมือง ในเรื่องโปราบ่าวน้อย มาเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋น ถ้าเล่าเป๋นธรรม ถ้าเล่าธรรมเป๋นผูก มันก็จะมีอยู่หกผูก ก็คือหกต๋อนเนาะ วันนี้นะ เรื่องนี้ก็ใจ๊เวลาบ่ปอเมิน ประมาณ 2 ติ๊ด 3 ติ๊ด คงจะเสร็จละ เรื่องโปราบ่าวน้อยนี่ สมัยก่อน เปิ้นเป๋นค่าวฮ่ำ แล้วป้อหนานเปิ้นจะเอาไปเล่า สุมาเน่อ งานศพก็ดี เฮือนเย็นก็ดี เนี่ย ป้อน้อยป้อหนานเปิ้นจะเอาไปเล่าค่าวเรื่องโปราบ่าวน้อย เจ้าหงส์หินนะ เปิ้นจะเอาไปเล่ากั๋น แต่สมัยบ่าเดี่ยวหาฟังบ่ได้แล้ว เพราะคนเล่ามันบ่มี แล้วก็ค่าวฮ่ำต่างๆ มันก็สูญหายไป คนเล่าบ่มีแล้วกะ คนเล่ามันบ่มีแล้ว ใผเล่าเดี๋ยวนี้ บ่ใจ้ อู้เถิงว่าคนเล่าเก่าแก่จริงๆ อะ มันคนตี้มาเล่าเป๋นค่าวฮ่ำมันบ่มี เปิ้นบ่มีแล้ว แต่เฮาเนี่ยมาสืบทอดเจตนารมณ์ สืบทอดเจตนารมณ์ตี้จะนำเอามาเล่าเป๋นนิทานนะ แต่เฮาเล่าค่าวบ่จ้าง เดี๋ยวก็กะเจ๊ๆ ฟังประท้วง ก็ฟังหื้อมันจบ ฟังหื้อเข้าใจ๋ก่อน ฟังหื้อเข้าใจ๋ก่อน แล้วค่อยประท้วงเอา อาตมาภาพเป๋นส่วนนึ่งของก๋านเล่าของผู้เล่ามานี้ อาตมาก็เก็บเล็กผสมน้อย เอาจากในน้ำในธรรม เอาจากค่าวฮ่ำ มาเล่าหื้อศรัทธาญาติโยมได้ฟัง ก็อาจจะเป๋นประโยชน์กับศรัทธาญาติโยมบ่นักก็น้อยนะ อาตมาภาพก็จะเริ่มเล่าไปแล้วเนาะ อันนี้ พระอานนท์เนี่ย พระอานนท์เนี่ยเป๋นคลังแห่งปัญญา ถ้าเป๋นบ่าเดี่ยวเปิ้นก็ฮ้องว่ามนุษย์คอมพิวเตอร์ พระอานนท์สามารถจดจ๋ำพระธรรมกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตึงหมด 84,000 พระธรรมขันธ์ พระอานนท์จ๋ำได้หมด ก็คือว่าองค์พระพุทธเจ้าของเฮาเปิ้นจะไปเตศน์ตี้ไหนก็จ้าง ต้องมาเล่าหื้อพระอานนท์ฟัง แล้วพระอานนท์จะจ๋ำ จ๋ำ จ๋ำ จ๋ำไว้ โอ้โห เนาะ ถ้าเป๋นบ่าเดี่ยวนี้ แฮนนี่ได้บ่ได้กิ๋นนะก้าเนาะ มีเรื่องเล่าว่า ขณะตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นจะปรินิพพานเนี่ย พระอานนท์เปิ้นได้ฟั่งบอกหื้อกับพระมหาโมคคัลลานะ บอกว่าต้านมหาโมคคัลลานะเขียนโวยๆ เลย เขียนโวยๆ เลย เพราะว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าใก้จะปรินิพพานนะ ขนาดว่าพระมหาโมคคัลลานะเขียนเนี่ย เล็กจ๋านเขียนกับใบลานเนี่ยเหมือนแมงปู้บิน เพราะว่า กั๋วจะบ่ตัน กั๋วพระพุทธเจ้าจะปรินิพพานเนี่ยก่อน พระอานนท์ก็ฟั่งบอก บอก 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 เข้าใจ๋เว้ยเว้ย เข้าใจ๋เว้ยเว้ยน่ะ ขนาดว่าเหล็กจ๋านกระทบกับใบลานน่ะ เหมือนแมงปู้บิน วื้อ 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 อันนี้เปิ้นเล่ามา พระอานนท์ก็บอก บอก บอก บอกไป อันนี้นอกเรื่องไปหน่อยเนาะ เรื่องเจ้าโปราบ่าวน้อยนี้ก็มีเรื่องเล่ากั๋นว่า พระอานนท์ได้เล่าหื้อกับพระมหากัสสปะฟังว่า ท่านมหากัสสปะครับผม สมัยนั้นผมได้ยินกับหู ได้ยินกับตั๋วเก่าว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นประทับอยู่ตี้พระวิหารเชตวัน มันตึงหนีตึงบ่ป๊นละ พระวิหารเชตวันนี่นะ ในกรุงสาวัตถีเนี่ย ท่านมหากัสสปะเปิ้นก็ถามว่า แล้วมีจาใดแถมท่านอานนท์ ในสมัยนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นพักอยู่ เปิ้นพักผ่อนอิริยาบถตี้บนพระคันธกุฏิ ยามนั้นตุ๊เจ้าตังหลาย หรือว่าภิกษุตังหลาย ก็ไปประสุมจุมนุมกำเมืองเลยนะ ก็คือไปประชุมกั๋นนั่นน่ะ ประสุมจุมนุม ตุ๊เจ้าตังหลายก็ไปประสุมจุมนุมกั๋นตี้ธรรมสภา ในศาลาหรือว่าในวิหาร เพื่อจะนิมนต์พระพุทธเจ้ามาเตสน์ธรรมหื้อฟัง อีว่าอั้น ตุ๊เจ้าตังหลายก็เริ่มสนทนากั๋นว่า อาวุโส ท่านตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเนี่ยมีคุณต่อ บ่ว่าจะเป๋นมนุษย์เตวดาตังหลาย เปิ้นมาน้อมไหว้พระพุทธเจ้า แต่ว่านางจิ๋มจามานวิกา ปองใส่โต้ษพระพุทธเจ้า หาว่ามันมีต๊องกับองค์สมเด็จพระสัมมาสัมพุทธเจ้า ถ้าบ่มีพระอินทร์เข้ามาจ้วย พระพุทธเจ้าของเฮาก็จะเศร้าหมอง เพราะกรรมของนางจิ๋มจามานวิกา เนี่ย บาปบ่แป๊บุญ เนี่ย ตุ๊เจ้าตังหลายก็มาอู้กั๋น บาปบ่แป๊บุญ ในตี้สุดก็แพ้ภัยตั๋วเก่า โล่นออก พอป๊นซุ้มประตู๋แผ่นดินก็สรุปนางตกในอเวจีมหานรก ตุ๊เจ้าตังหลายก็สนทนากั๋นเรื่องเนี้ย เรื่องนางจิ๋มจามานวิกา ยามนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ได้ยินละ เปิ้นก็หันว่า เออ สมควรแก่กาลเวลา สมควรตี้จะได้ลงมาเตสน์เตสนาโผดศรัทธาญาติโยมตังหลาย พระพุทธเจ้าของเฮา ก็ลงจากพระคันธกุฏิ แล้วก็เข้าไปสู่ในพระเชตวันมหาวิหาร ตุ๊เจ้าตังหลายก็ปากั๋นเงียบ ปากั๋นดักเหีย องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ได้ถามว่า ภิกษุตังหลาย ต้านเขาอู้กั๋นเรื่องหยังตะกี้ เมื่อหันเฮามาแล้วยังบ่อู้กั๋นต่อ ทีนี้ก็มีภิกษุ ตุ๊เจ้าต๋นเก่งๆ หน่อย ก็ยกมือขึ้น บอกว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า กับผมเขาอู้กั๋นเรื่องนางจิ๋มจามานวิกา เพราะว่านางจิ๋มจามานวิกาเนี่ย ปองใส่โต้ษพระองค์ ด้วยก๋านกล่าวตู่พระองค์ ในตี้สุดบาปบ่แป๊บุญ แผ่นดินสรุปต๋ายไปเหียละ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยได้เตสน์เตสนาว่า ตุ๊เจ้าตังหลาย อันว่านางจิ๋มจามานวิกา ปองใส่โต้ษเฮา บ่ใจ้ในจาตินี้เต้าอั้น ในจาติก่อน เขาก็ใส่โต้ษเฮา เพ เพราะว่านางผู้นี้เป๋นแม่น้าเฮามาก่อน แล้วก็บังคับหื้อป้อเฮาเอาเฮากับน้องเอาไปป่อยป่า ผลสุดท้ายบาปก็มาสนองตอบกับนาง องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ได้ว่าไว้ตะเอี้ย เปิ้นก็เงียบ ยามนั้น ตุ๊เจ้าต๋นฉลาด ตุ๊เจ้าต๋นตะกี้ก็ยกมือไหว้ ว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนิทานจาติเก่าของพระองค์นั้น กับผมเขาตังหลาย ยังบ่ฮู้เตื้อ ขอพระองค์ได้เตสน์เตสนา เปื้อโผดผายกับผมตังหลาย แล้วก็พุทธบริษัทตังหลายได้ฟังกำเต๊อะพระเจ้าข้า เห็นลอ ตุ๊เจ้านี่เปิ้นก็ย้อยต๋ายมา ย้อยต๋ายก๋านอาราธนาพระพุทธเจ้า ตุ๊เจ้าองค์นี้เปิ้นย้อยต๋ายมาว่าอย่างอี้ ขอนิมนต์ลูกศิษย์พระบัวไข่ต๋น บ่ใจ้ ขอนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขึ้นนั่ง แต้นแก้วอันงามเลิศแล้วเตสน์เตสนาธรรมแด่เต๊อะ สาธุ อนุกัมปิมัง ปัจจัง อาราธนัง กโรมะ เอ๊ะ ตุ๊เจ้านี่เสียงเน็ตแน่ โอ้ ตุ๊เจ้านี่เสียงเน็ต ตุ๊เจ้าตรงดอยเนี่ย อ๋อ ปู๊น อันเนี้ยตุ๊เจ้า ปู๊นน่ะ อินเดียปู๊น ว่าตุ๊เจ้าสันเหมียงอี้ บ่ใจ้ อินตาราเดียปู๊น เฮาเอามาเป๋นแบบอย่างเปิ้นบ่ดาย ว่าแล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้เริ่มเตสน์เตสนาว่า อาตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ลอ อาตีเต กาเล เป๋นภาษาธรรม ถ้าภาษานิทานแบบภาคกลาง ก็กาลครั้งหนึ่งนานมาแล้ว ถ้าเป๋นกำเมืองของเฮานี่จะแน่นหน่อย เมินมาละ ก็คือมันสังขยาบ่ได้ มันบ่ลุกกุกกุยละ เมินมาละ ยังมีเมือง เมืองใหญ่จื้อพาราณสี นี่บ่ป๊นนำละ เมืองพาราณสีนี่ เมืองพาราณสี พระเจ้าพรหมทัตครองราชย์ตี้กรุงพาราณสี พระเจ้าพรหมทัตมีลูกสองคน มีลูกสองพระองค์ พระองค์แรกเป๋นป้อจายจื้อว่าเจ้าไชยราช แถมองค์นึ่ง เป๋นพระธิดา จื้อว่านางอินปั๋น อันนี้เปิ้น นี่นะ แล้วเปิ้นก็ตัดต๋อนเรื่องนี้ พักเรื่องพระเจ้าพรหมทัตนี้ไว้ก่อน ทีนี้เปิ้นก็บอกว่านอกเมืองออกไป ก็มีบ้านเศรษฐีตระกูลนึ่ง เศรษฐีตระกูลนี้ เปิ้นสมมุติว่าจื้อป้อเศรษฐีเกี้ยว อันนี้เปิ้นสมมุติมา เปิ้นบอกว่าเจ้ารัตนะ เปิ้นบอกว่าเศรษฐีคนนี้จื้อว่ารัตนเศรษฐี กำว่ารัตนเศรษฐีก็มาแปลก็คือเกี้ยวนะ รัตนะก็แปลว่าเกี้ยวอะ เฮาก็เอากำเมืองเอาเนี่ยกั๋นเนาะ ป้อเศรษฐีเกี้ยว ป้อเศรษฐีเกี้ยวนี่ก็มี ภริยา มีเมียสองคน คนแรกนั้นจื้อว่าคำผง ป้อเศรษฐีนี่นะ มีเมียสองคนหรอก คนแรกเมียหลวงจื้อว่าคำผง เมียคนตี้สองจื้อว่านางกาไว อ๋อ อันเมียน้อยถ้าจะนักแก่ป้อง บ่ว่านักแก่จะได้ฟังไปก่อนเนาะ จื้อว่านางกาไวนี่นะ ส่วนว่านางคำผงนั้นมีลูกสองคน คนแรกจื้อว่าเจ้าโปรา คนตี้สองจื้อว่านางจั๋นตา อันนี้ลูกของเศรษฐี ลูกกับนางคำผง ส่วนว่านางกาไวนั้นก็มีลูกสาวคนนึ่ง แต่เปิ้นบ่ได้บอกจื้อ ในธรรมเปิ้นบ่ได้บอกจื้อ ก็อยู่กับกั๋นนั่นนะ ป้อเศรษฐีนี้มีเงินนัก มีเข้าของเงินทองนัก มีเข้าของเงินทองเถิง 80 โกฏิ 80 โกฏินะ ศรัทธาญาติโยม 1 โกฏิเท่ากับ 10 ล้าน 80 โกฏิญาติโยมว่าเต้าใด 8 ล้าน โอ้ โอ้ มีแต๊ มีว่าเนาะ 80 โกฏินี่นะ 1 โกฏิเท่ากับ 10 ล้านนี่ 80 โกฏิ 800 ล้าน อันนี้เถิงขั้นอภิอมตะมหาเศรษฐีก่อ อภิมหาเศรษฐีก่อเนาะ 800 ล้านนี่บ่ใจ้ธรรมดาค่ะ โอ้ ถ้าจะได้เอามาจ้งเจ้าเพสักล้านนึ่งเนาะ เพราะว่ามีนักอยู่ อาตมาจะสร้างวัดหื้อมันแล้วเหียนี่ เออ ได้สักล้านนึ่ง อาตมาแป๋งวัดแป๋งวานี่หื้อมันแล้วเหียกำลัง เหลือ ตั๋วเก่ามีแล้วหรู ฮะ โอ้ ล้านนี้คนไม่ต้องการ เออ อย่า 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 อย่าดีกว่า ล้านอะ ล้านบนหลัว อย่าดีกว่าอันนี้ ล้านนี้เขาไม่เอา เออ ทีนี้ป้อเศรษฐีก็อยู่ ครอบครัวก็อยู่อย่างมีความสุขกั๋นเนาะ ได้แถมบ่ปอเมินบ่ปอนาน โรคาอาพาธก็มาต้องแก่นางคำผง นางคำผงนี่ก็บ่สบายล้มป่วย ด้วยพยาธิพยาธิตังหลาย โอ้ ป้อเศรษฐีก็ไปหาหมดหาหมอ หมอจีน หมอไทย หมอฝรั่ง นี่เหรอ ไปหาหมอมาฮักษา แต่นางคำผงก็บ่หาย เป๋นอย่างโควิดกะ นางคำผงเป๋นอย่างมั่วเนาะ ฮักษาอย่างใดก็บ่หาย นะ ผมก็มาฮู้ว่า เออ แม้ว่าเงินก็บ่สามารถจะฮักษาโรคเฮาได้ ต๋ายก็เอาไปตวยบ่ได้ นางคำผงก็ฮู้ว่าตั๋วเก่าจะต๋ายละ แต่ก็ห่วงลูก ห่วงลูก กั๋วว่าป้อเศรษฐีบ่ฮักลูก ก็เลยได้ฮ้องเนาะ ฮ้องหื้อผัวเนี่ย คือฮ้องป้อเศรษฐีนี่นะ ป้อเศรษฐีเกี้ยวตี้ว่านี่นะ ฮ้องเข้าไปหาแล้วก็บอกว่า เออ สูเฮ้ย บ่าเดี่ยวนี้ข้าจะอยู่บ่ได้แล้วเน่อ ป้อเศรษฐีก็แม่มันจะไปอู้อย่างอั้นแนะ แม่มันก็อยู่ ลูกกับเต้าเฮาไปเนี่ยกะ เจ็บเป๋นเย็นอุ่น ข้าจะฮักษาเอง เสี้ยงเต้าใดบ่ว่ากั๋น เฮาเป๋นเศรษฐีหรอ มีเงินเถิง 800 ล้าน ไปเดือดร้อนหยัง เออ มันฮักษาบ่ได้แล้วสูเฮ้ย เพราะว่าโรคภัยไข้เจ็บของข้านี่มันนักหนาสากั๋นเน่อ ข้าตึงอยู่กับสูบ่ได้ละ ข้าจะไปวันเนี้ย ก็ไห้หรอก โอ้ แม่มันจะละข้าละลูกไป ข้าจะอยู่ตวยใผนี่ ก็อยู่ตวยใผ สูก็ยังมีน้องกาไวหั้นน่ะเหรอ ซึ่งเป๋นเมียของสูแหมปนเหรอ มันบ่เหมือนสูนะ แม่มัน มันบ่เหมือนสูนะ เออ อย่างใด อย่างใดข้าก็อยู่บ่ได้ละสูเฮ้ย แต่ข้าจะสั่งไว้เน่อ เมื่อข้าต๋ายไปแล้ว ขอหื้อสูจะไปละลูก จะไปจังลูก จะไปบุกไปตี๋ลูก หื้อสูฮักลูกคือเจ้าโปลากับนางจั๋นตาเนี่ย เหมือนกับข้าอยู่เน่อ จะไปละไปขว้าง จะไปบุกไปตี๋ ข้ากั๋วแม่น้ากับลูกเลี้ยงย่อมจะบ่ฮักกั๋น ข้ากั๋วน้องกาไวจะมาบุกมาตี๋ลูก แล้วก็จะมาสนต่อกำต่างๆ จะเอาหั้นเล่านี่หื้อสูฟัง หื้อสูพิจารณาเน่อ เออ เรื่องนี้สูบ่ต้องกังวลละแม่มันเหย ข้า เมื่อสูบ่มีแล้ว ข้าก็จะฮักลูกเฮาเนี่ย เหมือนกับสูอยู่เนี่ย ลูกสูก็ลูกข้า ข้าจะไปบุกไปตี๋ไปละไปขว้าง ข้าทำบ่ได้ ขอหื้อสูสบายใจ๋เต๊อะ เอาตังหน้าเป๋นไปเต๊อะ นี่ลอ แต่งสั่งเสียแต่งอู้เป๋นอย่างไปอย่างไว้นะ หื้อสูเอาตังหน้าเป๋นไป จะไปหื้อจิตสูตกเน่อ จะไปหื้อจิตสูตก หื้อสูนึกเถิงพุทโธ ธัมโม สังโฆ เอาเป๋นสรณะตี้เปิ้งเน่อ ละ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  หื้อสูนึก ระลึกกึ๊ดเถิงพุทโธ ธัมโม สังโฆ เป๋นตี้จั้งตี้เปิ้ง เตี้ยวตังสามเป๋นตี้จั้งตี้เปิ้งเน่อสูเน่อ บ่ถ้าห่วงนะ ลูกข้าจะเลี้ยงเอง ข้าบ่หื้อมดมาไต่ไฮมาตอม ข้าจะเลี้ยงเอง ขอหื้อสูสบายใจ๋เต๊อะ เอาตังหน้าเป๋นไปเต๊อะแม่มันเฮ้ย ก๋ำเฮามาตะอี้ เอาพุทโธเน่อแม่มันเน่อ ธัมโมเน่อแม่มันเน่อ สังโฆเน่อแม่มันเน่อ นี่ล่ะ ว่าแล้วก็ไห้เนาะ ป้อเศรษฐี ว่าแล้วก็ไห้ เออ สูเฮ้ย จะไปไห้เต๊อะ มันจะทำหื้อจิตจะตก จะทำหื้อจิตข้าตก หื้อสูกั้นใจ๋ไว้ จะใดก็ผ่อลูกเน่อ ข้าฝากลูกเน่อ แม่มันเฮ้ย บ่ต้องห่วงละ สูเอาตังหน้าเป๋นไปเต๊อะ ว่ะ นางคำผง เมื่อสั่งแล้วก็หมดลมหายใจ๋ ก็คือต๋ายทันทีทันใดว่ะ โอ้ นางคำผงต๋ายก็สร้างความโศกเศร้าหื้อกับป้อเศรษฐี แล้วก็ลูกตึงสอง คือนาง เจ้าโปลากับนางจั๋นตา เจ้าโปลากับนางจั๋นตาเนี่ย ก็อายุก็ประมาณ อายุยังได้ประมาณ เดี๋ยวนี้ไผรับ ขวบ เจ้าโปลาจะได้สัก 4 ขวบ นางจั๋นตาจะได้สัก 2 ขวบ ต่างคนก็ต่างไห้หาแม่ ป้อเศรษฐีก็ได้ปลอบใจ๋ เออ ลูกเฮ้ย เป๋นจะใดแม่ก๋ำแม่เปิ้นได้เสี้ยง เปิ้นทำมาเปื้อเสี้ยงไปตะอี้ละ บ่ถ้าไห้อะ แล้วลูกจะอยู่ตวยใผ ก็มีนี่ตึงคนเอกอะ ก็มีนี่ตึงคน บ่ถ้าน้อยอกหมองใจ๋เนี่ย ป้อจะเลี้ยง บ่หื้ออินมาไต่ไฮมาตอมเน่อลูกเน่อ กั๋นเนาะ ส่งสการตานคาบนะ ส่งสการตานคาบของแม่คำผง แม่เศรษฐีคำผงแล้ว ได้บ่ปอเมินปอนานเต้าใด นางกาไวผู้เป๋นแม่น้า ก็เกิดความกึ๊ดขึ้นมา เอา ถ้าแถมหน่อยเนี่ย ถ้าปี้เศรษฐีต๋ายไปอะลอ เข้าของเงินทองต่างๆ ก็จะตกเป๋นของลูกเมียหลวง จะตกไปแก่เจ้าโปลานางจั๋นตา ลูกเฮาจะบ่ได้ เฮาจะก๋ายเป๋นหมาหัวเน่า บ่ได้หยัง เพราะว่าเฮาเป๋นลูกเมียน้อย ลูกเฮาลูกเมียน้อย จะบ่ได้หยังเลย ไอ้โปลากับอี่จั๋นตาจะต้องเอาเข้าของหมู่นี้ไปเป๋นของเขา ฉะนั้นเฮาควรตัดไฟตั้งแต่ต้นลม เมื่อเศรษฐีเนี่ยบ่ดายเตื้อ เฮาจะบ่หื้อเศรษฐีเนี่ย กำจัดไอ้โปรากับอี่จั๋นตานี่ หื้อมันไปป๊นจากบ้านเฮา ลูกเฮาจะได้สมบัติ นี่ ความโลภนะ ศรัทธาญาติโยมฟังเน่อ ความโลภตั๋วเดียว เมื่อบ่มีอะหยังก็อยู่กับกั๋น พอมีเข้าของเงินทอง ความโลภเนี่ย มันบังเกิดขึ้นกับในใจ๋ นางกาไวนี่ก็ได้ฮ้องป้อเศรษฐีมา ปี้เศรษฐีมานี่ก่อนลอ นี่หยังแม่มัน บ่าเดี่ยวข้าตึงบ่ม่วนใจ๋ บ่ม่วนใจ๋อะหยัง ก็บ่าเดี่ยวเนี่ย ไอ้โปราอี่จั๋นตาเนี่ย แถมน้อย เมื่อสูล่วงลับดับขันธ์ไป นี่ เข้าของเงินทอง มันก็จะ เขาตี้สองก็จะเอาอีก แล้วข้าเนี่ย ลูกข้าเป๋นลูกเมียน้อย จะไปได้อะหยัง ลูกข้าก็ก๋ายเป๋นหมาหัวเน่า โอ้ อี้ลอ ป้อเศรษฐีก็บอกว่า แม่มันจะไปอู้อั้น ข้าจะแบ่งหื้อมันเต้ากั๋น อย่าหื้อส่วนแบ่งเป๋นธรรมหมด ข้าจะปั๋นหื้อเป๋นปุ้นเป๋นส่วน ลูกเมียเก๊าก็ได้เต้ากั๋น ลูกเมียป๋ายก็ได้เต้ากั๋น ข้าบ่ฮักใผบ่จังใผ บ่ได้ปี้เศรษฐี ตั๋วเก่าต๋ายไปแล้วจะไปฮู้หยัง แน่ ความโลภน่ะ ตั๋วเก่าต๋ายไปแล้วจะไปฮู้อะหยัง เมื่อปี้เศรษฐีต๋ายไปแล้วอะ ไอ้โปรากับอี่จั๋นตาจะต้องเอาเข้าของเงินทองนี่ตึงหมด เพราะว่าเขาลูกเมียเก๊า แล้วลูกข้าจะไปเหลือหยังวะ ลูกข้าก็ก๋ายเป๋นหมาหัวเน่า เขาก็จะไล่จะเจ็ดหัวไปเมื่อใดก็ได้ ฉะนั้นปี้เศรษฐีต้องจัดก๋านโดยด่วน จัดก๋าน โทรศัพท์ขอกั๋นเน่อ ศรัทธาญาติโยม เล่านิทานอยู่เนาะ อาตมาเล่านิทานอยู่เนาะ เออ โทรศัพท์ขอก่อนเนาะ สูต้องจัดก๋านโดยด่วน จะหื้อป้อจัดก๋านจาใด จะหื้อข้าจัดก๋านจาใด สูต้องเอาไอ้โปรากับอี่จั๋นตาเนี่ยไปป่อย เอาไปป่อยในแพะในป่าปู๊น โอ้ แม่มัน ข้าเยียะบ่ได้ลูก วิญญาณของคำผงก็จะอาฆาตข้าไว้ก่ะ เพราะว่าคำผงเนี่ยได้สั่งข้าไว้ก่อนต๋าย ว่าจะไปละลูกเน่อ ข้าเยียะบ่ได้ นางกาไวก็บอกว่า ว่าตวยก็ไห้ตวย เมื่อสูเยียะบ่ได้มันก็ สูเอาลูกไปป่อยบ่ได้มันก็ ข้าทำบ่ได้ ลูกข้าคือคน ลูกข้าเนี่ย ลูกหมาก็หมาฮัก ลูกคนก็คนฮัก ข้าทำบ่ได้ เมื่อสูทำบ่ได้ ข้าจะไป เนี่ย ข้าจะไป และข้าจะไปบ่าเดี่ยวนี้ เวลานี้ วินาทีนี้ บ่หื้อข้าอยู่ ข้าก็บ่อยู่แล้ว ข้าจะไปแล้ว สูอยู่กับลูกสูนี่เน่อ นางกาไวก็ไห้ แล้วก็เก็บเสื้อผ้าใส่กระเป๋า อุ้มลูก ปะลูก เฮามันหัวเดียวกระเทียมลีบ เป๋นหมาหัวเน่า เปิ้นบ่สนใจ๋ นี่ล่ะ ปู่เศรษฐีกั๋วเมียมันหนี ก็ลืมกำตี้เมียหลวงสั่งไว้อะ ก็บอก โอ้ เดี๋ยวๆๆ นะ แม่มัน ฟั่งเตื้อกา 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 จะไปไปเตื้อ จะไปไปไหนเตื้อ นี่ล่ะ ก็สูบ่เอาลูกสูไปป่อยลูก ถ้าสูเอาลูกสูไปป่อย ข้าก็จะอยู่ ถ้าหื้อลูกสูอยู่ ข้าจะไป แล้วก็ไปบ่าเดี่ยวนี้ตวย เนาะ ปะลูก เฮามันลูกเมียน้อย เฮาบ่มีข้าวมีของ อย่าเฮาไปเซาะต๋ายเอาดาบหน้า อี้ล่ะ ป้อเศรษฐี โอ้ ไปว่าอั้นเตื้อนะ แม่มันไปฟั่งว่าเตื้อนะ เอา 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 เป๋นจาใดก็ ยอมละอ้อ ข้าจะเอาลูกไปป่อยแพะป่อยป่า ข้าจะเอาลูกไปป่อย บ่าเดี่ยวนี่แหละ หื้อสูอยู่นี่เน่อ นี่ลอ เนี่ย ความโลภ ความฮักเมียน้อย ตัณหาคือความอยาก ศรัทธาญาติโยมทำหื้อ เปิ้นบอกว่าจาใด อาตมาบ่ได้ว่าหื้อ เออ เปิ้นบอกว่าความฮักทำหื้อคนต๋าบอด ความฮักทำหื้อคนหลง อย่างป้อเศรษฐีเนี่ย เออ หลงเมียน้อย กั๋วเมียน้อยหนี ก็ยอมตี้จะเอาลูกตั๋วเก่าไปป่อย ทั้งๆ ตี้ฮับปากกับเมียหลวงไว้ เออ อี้ก้า นี่ลอ นางกาไวนะ ถ้าสูบ่เอาลูกไปป่อยนะ ข้าตึงจะบ่อยู่แล้ว และจะไปบ่าเดี่ยวเนี่ย ป้อเศรษฐีก็ โอ้ ข้ายอมแล้ว ยอมแล้ว ข้าจะเอา ข้าจะไปต๋ามเนี่ยเน่อ ไปป่อยบ่าเดี่ยวเนี่ย นี่ลอ ว่าแล้วก็ฮ้องเจ้าโปรากับจั๋นตา บอกว่า โปราเฮ้ย จั๋นตาเฮ้ย วันนี้นะ ป้อจะปาเจ้าเขาไปเอี่ยวแพะเน่อ ไปเอี่ยวป่า ไปชมนกชมไม้ ไปกิ๋นผลไม้ในป่า ผลไม้ในป่ามีปะเลอะปะเต๋อ มีต้นว่า บ่าตาน บ่าตานหน่วย บ่าตานขอ บ่าเขวน บ่านมเมียว บ่าจมปู เนี่ย บ่าจมปูก็คือบ่าชมพู่นั่นนะ บ่าจมปู บ่ามื่น มีนักมีหนา วันนี้เฮาไปเอี่ยวเนาะ นี่กะ เฮาไปมานักๆ นี่กะ ปู่เศรษฐีนี่ ลูกก็บ่ฮู้หยัง ก็นึกว่าป้อเนี่ยจะปาไปเก็บผลไม้ ก็ไปตวยป้อ ไปตวย โอ้ ปู่เศรษฐีนี่ก็ห่อข้าวตวย เอาขนม เอาหยังเกียมสัมภาระไว้พร้อม เปื้อจะเอาลูกไปป่อย เออ อ่านล้ำเหลือ ปู่เศรษฐีนี่ก็ปาลูกไป ปาเจ้าโปรานางจั๋นตา เข้าแพะเข้าป่าไป แต่งซอเนาะ ซอพระรอเดินดงนั่นนะ ไก่ป่านะมันโก่งคอขัน ได้ยินเสียงมันเอ๊ะจะแลม่วนลำ แน่ วอก สุมาเต๊อะเน่อ ท่านอาจ๋ารย์วิศวัตเน่อ บอกว่าอดบ่ได้ บอกเหมือนพวกดีเด่นน่ะ พวกดีเด่นนั่นนะ นกมีนกแลหมอ และก็นกแลหลวา นกกระตั๋ว นกปะตา ตวยกั๋นมา นกเตียวแห่งวง นี่ลอ เล่าซอฮ่ำเนาะ หื้อลูกฟัง ชมนกชมไม้ ผลหมากรากไม้ อันนั้นอันนี้ อู้หื้อลูกฟังกั๋น ลูกก็เพลิดเพลินกั๋นเนาะ ตวยป้อไปเก็บผลไม้ต่างๆ พอเข้าในป่าลึกไป ยามนั้นมันค่ำแล้วลอ ค่ำละ ก็เอาลูกไป ถือว่าปิ๊กบ่ได้แล้ว จะได้ลูกก็ตึงปิ๊กบ่ได้ละ เพราะว่ามาป่าลึกแล้วนี่ ก็เลยเอาสาดปู เอาสาดปูไว้ แล้วก็บอกกับลูกตึงสองว่า ลูกตึงสองอยู่นี่กำเดียวเน่อ ป้อจะไปเก็บผลหมากรากไม้ตังปู๊น เดี๋ยวป้อจะเอามา เพราะว่าลูกไปบ่เถิง มันมีก้าจวกก้าหนาม มันเป๋นป่าหนามตึงมวล ลูกเข้าไปบ่ได้ แล้วมันอุก มันเป๋นป่ารก มันอุก ไปบ่ได้ ลูกอยู่นี่เน่อ ก็เดี๋ยวแป๊บเดียวป้อมาละ เอกะ แป๊บเดียวป้อมาละ ลูกอยู่นี่เน่อ ว่า เออ ว่าแล้วก็ ละลูกไว้ ปู่เศรษฐีนี่นะ ละลูกไว้กับ เปิดบ้านตั๋วเก่าสุดดำว่ะ เออ หอ ไปเอ็นดูลูกสักหน่อยกะ เจ้าโปรากับนางจั๋นตา เมื่อป้อเอาสาดปูหื้อกับตึงสองก็นอนไปนอนมาก็หลับไป เพราะว่าลมปั๊ดเย็นเนาะ หลับไป สะดุ้งตื่น เป๋นเมื่อคืนละ มืด บ่ฮู้บ่หันหยังละ เอาแล้ว ตื่นมาก็ต่างคนก็ต่างเซาะหาป้อ เจ้าโปราก็ ป้อ ป้อมีไหน ป้อเหย ป้อละอ้ายแล้วกา เนี่ย ป้อมีไหน ป้อมีไหน นางจั๋นตาก็ไห้ฮ้องหาป้อ ป้อมีไหน ป้อมีไหน น่าเอ็นดู น่าเวทนา ยามนั้นเจ้าโปราก็อุ้มนางจั๋นตาบอกว่า โอ้ กะเดี๋ยวป้อก็มาแล้วก้าน้อง น้องจะไปไห้เน่อ นี่นะ น้องดักเหีย ระวังเสือก้าหยังก้าจะได้ยินเน่อ นางจั๋นตาด้วยความเป๋นละอ่อนก็ไห้ปริเวทนาว่า ป้อเฮาเนี่ย ถ้าบ่ฮักเฮาละอ้าย ป้อเฮาถ้าจะเอาเฮามาขว้าง ป้อหยังละกำของแม่ แม่บอกไว้ว่าหื้อฮักเฮา ตี้แต๊ป้อบ่ฮักเฮา นี่กะ เจ้าโปราก็ไห้ตวย ก็ปลอบน้อง จุน้องตวย น้องดักเหียเน่อ น้องดักเหียเน่อ ในขณะนั้น มีหมาโก้งแน่ หมาโก้งนี่เป๋นหมาของเจ้าโปราเขานั้นนะ ซึ่งหมาโก้งนี่อยู่ตวยและหันเหตุก๋ารณ์โดยตลอด ก็เลยบอกหื้อกับเจ้าโปรากับนางจั๋นตาว่า นายน้อยตึงสอง ป้อกับแม่นะเนี่ย บ่ได้ฮักนายน้อยตึงสองเน่อ ป้อกับแม่นะเนี่ย เอานายน้อยตึงสองมาป่อย เพราะว่าเมียน้อยเนี่ยสนส่อ กั๋วว่านายน้อยเขาจะเอาทรัพย์สมบัติ ป้อก็ฟังกำเมียน้อย เอานายน้อยตึงสองมาป่อย แต่บ่เป๋นหยัง ข้าอยู่นี่ตึงตั๋ว โอ้ หมาโก้งกา นี่เหรอ แล้วข้าเขาจะปิ๊กบ้านได้อย่างใดอ่ะ เจ้าหมาโก้งบอกหื้อข้าหน่อยเหรอ ว่าบ่มีปัญหา บ่มีปัญหา ข้าอยู่นี่ตึงตั๋ว ไปตวยข้า ข้าจะปาปิ๊กบ้าน อันนี้ หมาโก้งโลก ถ้าบ่มีหมานี่ก็น่าแก่เนาะ หมาโก้งก็เลยนำปาเอาเจ้าโปรากับนางจั๋นตาปิ๊กไปบ้าน ปู่เศรษฐีกับย่าเศรษฐีอู้ก็ เอาลูกไปป่อยละ ลูกตั๋วยักษ์ตั๋วมารบ่มีละกำนี้ นี่ค่ะ กำนี้ก็ ข้าก็จะได้มอบสมบัติหื้อลูกเฮา ลูกเฮา โดยบ่มีลูก ไอ้โปรากับอี่จั๋นตาละ สบาย สบายเอกอะเนาะ ทีนี้เสียงเจ้าโปรากับนางจั๋นตา นะ เจ้าโปรากับนางจั๋นตาก็ตวยหมาไปเถิงบ้าน เมื่อเถิงก็เอิ้น ป้อ แม่ อ้ายมาแล้ว ป้อ แม่ อ้ายมาแล้ว เอกอะ โอ้โธ่ ปู่เศรษฐีก็กั๋วแหละ ไปสู่ตี้ชอบตี้ชอบเต๊อะลูกเฮย แล้วป้อจะอุทิศ ป้อจะทำบุญไปหื้อ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ มันอู้ปู่เศรษฐีนี่ก็สันมุยสรณังคัจฉามิ เอาสันมุยเป๋นตี้จั้งตี้เปิ้งนั่นน่ะกะเนาะ ว่าไปก็โหดนะ เจ้าโปราก็ ป้อ แม่ อ้ายยังบ่ต๋ายเตื้อนะ อ้ายเขายังมีจีวิตอยู่ เปิดประตู๋ก่อนก่า เนี่ย ปู่เศรษฐีก็แต่งเปิดประตู๋หรอ ในใจ๋ ปิ๊กมาอยู่ หานึกว่าสูไปต๋ายละ มันจะปิ๊กมาเนี่ยหยังเนี่ย แต่งอู้เดี่ยว โอ้ ลูกป้อ ไปอย่างใดมาอย่างใดอะลูก เจ้าโปรากับนางจั๋นตาก็บอกว่า ป้อกับแม่บ่ฮักอ้ายกับปี้ บ่าเดี่ยวนี้ป้อกับแม่เอาอ้ายกับปี้ไปป่อยแพะ แล้วก็ปิ๊กมา ป้อแม่บ่เอ็นดูอ้ายเลยกา บ่เอ็นดูปี้กา ป้อขอโต้ษ ป้อขอโต้ษ ป้อขอโต้ษอย่างแรง ป้อขอโต้ษอย่างแรง เพราะว่าป้อไปเก็บผลไม้ตางปู๊นน่ะ ตี้ป้อบอกกั๋นนะ แล้วป้อเกิดหลง ป้อหลงเข้า หลงเข้า มันปิ๊กมาบ้านได้อย่างใดก็บ่ฮู้ ผีถ้าจะกุมมา อ้าว เอาผีไปอ้างนำละ เนี่ย เปิ้นบ่ฮู้เรื่องฮู้ราวอย่างนั้น เปิ้นก็อยู่ของเปิ้นนั่นแหละ ผีกุมอี่ป้อมาก็บ่ฮู้ อี่ป้อไปไปมามา มาบ้านได้อย่างใดก็บ่ฮู้ น่ากะ ขอมาใก้ๆ นึ่งเหรอ ข ปอกๆ ใส่หัวไม่กำลอ เออ มันหลงบ้านกะ หลงกะ ก็ใส่หัวไม่กำนะ ไอ้เจอลูกนักๆ คือไอ้กำนั้นเนาะ เอามันดิ้นจงดิ้นจ้างเอาหมอ ว่าแล้วเขา ลูกป้อขอโต้ษเน่อ ป้อบ่ได้เอาลูกไปป่อย ลูกเนี่ย ป้อหลงใจ๋ ว่าแต่ว่าลูกสองคนมาได้อย่างใดอ่ะ โอ้ ถ้าบ่มีหมาโก้งนะ ลูกเขาก็ไปได้มา อาจจะต๋ายก๋างป่าแล้วก็ได้ อันนี้หมาโก้ง หมาโก้งจ้วยเอาไว้นะ หมาโก้งนำตางหื้อลูกตึงสองปิ๊กมาหาป้อหาแม่นี่แหละ อ๋อ เป๋นว่าไส้ศึกบ่ กูเอาลูกไปป่อยแล้วก็นึกว่ามาบ่ได้แล้ว เป๋นว่าหมากี้ตั๋วดง หมาโก้งตั๋วดีนี่บ่ หมาโก้งนี่บ่ เกือเป๋นหนอนกำเดียวก็เน่อ หมาโก้งเน่อ ก็ได้จะบอกหมอกคือมึง โธ่ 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 ผิดอกผิดใจ๋ หมากี้ตั๋วดง หมาโก้งตั๋วดีนี่ ว่าอั้น เสร็จแล้วก็บอกคือลูกตึงสอง เอ้า ต๋อนนี้มันค่ำมันมืดละ เข้านอนเต๊อะลูก ป้อฮักลูกเสมออีหล่า เจ้าโปรากับนางจั๋นตาก็เข้าห้องนอน เมื่อเจ้าโปราหัวเถิงหมอนก็ปากั๋นหลับ นางจั๋นตาก็ปากั๋นหลับ ปู่เศรษฐี ย่าเศรษฐี อ๋อ เป๋นว่าหมาโก้งตั๋วนี้กะ ตี้เป๋นไส้ศึก ตี้ปาเอาเขามา กูตึงว่าเขาต๋าย เขาปาแล้ว เป๋นว่าป้อมึงตั๋วเดียวไอ้โก้งนี่เหรอ ว่าแล้วก็จัดก๋านฆ่าหมาโก้ง ศรัทธาญาติโยม จัดก๋านฆ่าหมาโก้งเหีย เมื่อฆ่าหมาโก้งก็เอาแก๋งอ่อม เอาแก๋งอ่อมแล้วเกียมห่อข้าว เปื้อจะเอาเจ้าโปรากับนางจั๋นตาไปป่อยแพะ แถมครั้งนึ่ง เจ้าโปรากับนางจั๋นตาจะได้ถูกเอาไปป่อยแถมรอบนึ่งหรือไม่ เสาร์หน้าเนาะ เสาร์หน้า เสาร์อาทิตย์หน้า ก้อยมาฟังต่อเนาะ ศรัทธาญาติโยม เนี่ย เออ ตัณหาคือความอยาก ตัณหาโลภ นะ ศรัทธาญาติโยม กามตัณหา ตัณหาด้วยกาม ภวตัณหา วิภวตัณหา สาม เปิ้นฮ้องว่าตัณหาสามเหง้า เนี่ย หลง หลงจิตหลงใจ๋ หลงเมียน้อย ทำหื้อปู่เศรษฐีนี่หูหนวกต๋าบอดมืดมนไปหมด จะปาลูกได้ไปป่อยต๋ามเป้าประสงค์หรือไม่ เอาอาทิตย์หน้าก้อยปะกั๋นเนาะ โอ้ วันนี้จักยาวเนาะ โอ้โห มันจักยาวแต๊ยาวว่าไป เพราะว่าบ่ใจ้หยัง เรื่องมันยาว เฮาจะไปตัดต่อตัดตอนก็บ่ได้ มันต้องว่ากั๋นไปต๋ามแบบของมันเนาะ เรื่อง โอ้ อันเก๊านี่จะยาวไปหน่อยเนาะ ขอสุมาอภัยญาติโยมเนาะ ตะกี้เปิ้นโทรมาหลายรอบละ ศรัทธาญาติโยมจะว่าจาใด เออ ตะกี้นะ จะว่าจาใด อ้าว บ่ใจ้ใผโทร ตี้โทรไปปลุกต้านสมัคร อ๋อ มันได้ยินกั๋นหลับอะ อ่ะ ศรัทธาญาติโยมฟังแล้วก็สะเทือนอกสะเทือนใจ๋ ลูกตึงคนเนาะ ลูกตึงคน ขนาดเมียสั่งไว้ยังฝืนกำอยู่นะเนาะ ลุงหนุ่ยเนาะ ครับ หันเหรอ หันสาวน้อยสาวจีแต่บ่ดีแล้วก็ น่ากั๋นเนาะ ครับ อ๋อ เฒ่า เฒ่าหอยนะ นั่นเนาะ เออ ยิ้มน้อยยิ้มใหญ่เนาะ ต๋าน้อยต๋าใหญ่เนาะ บ่มีธรรม บ่มีศีลเนาะ ครับ แค่เฮาฟังจื้อเฮาก็ยังบ่ค่อยได้นะ นางกาไวนี่นะ ครับ แต่ละ เออ แค่เฮาได้ยินจื้อก็ได้ เฮาก็ยังว่า แล้วปู่เศรษฐีนี่ไปหลงได้จาใด มัน มี ตี้งามพ่องว่ะ ผู้งามหน่อยจ้ะ ครับ ตั๋ว ตั๋ว เปิ้นตั๋ว ตั๋วนั่นล่ะ ก็เลยลวดเป๋นอาจ๋ารย์ปี้ ลวดวิจารณ์ไปเลยเนาะ จะขึ้นเหรอ ขึ้น ถึงว่าใจ๋ขึ้นจริงๆ อะ นั่นแหละ เฮา มีแต๊เหรอ มันมีแต๊เหรอ มีแต๊เหรอ มันต้องมีแต๊เหรอ เออ ก่อนนานนะ แต๊ ตี้บ่ดีเนาะ นั่นน่ะ สมัครเล่นนั่น หลับอะ เนี่ย อะ ไหว้หน่อย ไหว้หน่อย อันนี้ไปกำ โอ้ บ่ได้หน่อยอะ อู้เด้อ เพราะว่าคนสี่คนตาง ว่า โอ้ เพราะคนสี่คนตางนี่คือเขาก็บอก ครับ เฮ้ย คนตาง เฮาบ่หลับ นี่ลมเหลือ ก็ความจริงนะ วันนี้นะ อาตมาภาพก็มึงขนาดนักเหมือนกั๋น เพราะว่า อ๋อ ฉันยาพาราไป แล้วก็มันฮู้สึกครั่นเนื้อครั่นตั๋ว ฉันยาไป เต้าตะกี้นี่นะ เกือบจะบ่ไหวเหมือนกั๋น แต่ว่าปอดีว่ามันเดิ็กมาได้เหล้าได้หยังไปก็เป่งไปหรอก ครับ เนาะ อยู่ตี้ท่านนิ่มพี่โอนี่ น่าแก่เนาะ น่าจะเนาะ ตะกี้นี่ นี่ น็อกหน้าน็อกต๋า ปอตรงปอเตียง เออ พอมันได้เหล้าได้หยังไป มันก็เป่งไปลูก ตื้อใค่คนตั้งกาไว้นี่ ด่า เอ้ย น่าแก่เนาะ บางคนบ่เข้าใจ๋เนาะ กาตั๋วนี้บ่ไหว สูจะได้หยังอี้ก่อ เอ้ยเนาะ กาตั๋วนี้บ่ไหวเนาะ มี เกยมีเนาะ คนว่าหื้อเมีย เนี่ยกาไหว กั๋นกาตั๋วนี้บ่ไหว มันจะเป๋นหยังอี้ก่อ ฐานะก่อ นี่เนาะ บ่เข้าใจ๋ แม่น ถ้ามีกาไหวตั๋วนี้ ไม่ได้ขี่รถไกลเนาะ มันจะได้ขี่รถก่อ มันจะได้ไปก่อ ไอ้เหล่าย้อน เนาะ กาตั๋วเนี้ยมันไวตี้สุด ฟังของเขาคนเนาะ เออ แต่เกยมีนะ เกยมีอยู่ มีอะ เกยมีเหรอ มี อ้าว เออ เฮาตาเฮาเนี่ย ไปตักน้ำทุ่งอย่างเก่าแล้วกะ ไอ้เนาะ เอาไปเป๋นกำเก่าเนาะ ครับ เก่า เอา วัดตะคืนนี้ลุงหนุ่ยค้างเรื่องหยังก็กำบ่าเก่า ตะคืน กำบ่าเก่า นี่ลืมไปละ เออ ลืมไป ขอเสนอกำว่า ตับเปิบ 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 ก็คือมันเป๋นลักษณะ เปิ้นแป๋งเป๋นห่อ เปิ้นแป๋งเป๋นห่อก็ดี ลักษณะมันค่อนข้างว่า มันจะแบนๆ หรือว่ามันเปิบ นี่ ห่อนึ่งจ้า โอ้ ห่อนึ่งนี่ห่อใหญ่เติบเปิบ ห่อนึ่งก็สองสามตีน นอกนั้นเป๋น อ๋อ หัว เออ ด้าน เติบเปิบ เติบเปิบ เปิบ มันทอด เออ โอ้ ได้ขนมเกลือมานี่เปิบเปิบ นึกว่าห่อบ่าเล่น ถ้าเป๋นห่อ ห่อแต๊บๆ กำเมืองมันมีกำเลิก มันมีกำ เฮาเองก็บ่เข้าใจ๋ว่าเปิ้นเอาลักษณะ มันลักษณะแบนๆ และใหญ่ๆ เขาว่าเติบเปิบ มัน แบน มันแบน แบน แบนแป๊ะแวะ อันนั้นก็ไปแบน แป๊ะ มาแป๊ะแวะกาบเนาะ แป๊ะแวะ กาบหัวนมรุ่นนะ กาบหัวนมรุ่นไปมาเนาะ แป๊ะแวะ แป๊ะแวะนี่ก็คือเป๋นลักษณะของหู มันนี่หูฟังแป๊ะแวะ ใหญ่มาหน่อยก็อันนี้ ถ้ามันบางนักก็ อะหยังบางป้อวอ เขาให้หูบางไปแว่เนาะ ปูดแล้วนะ ป้อวอไว้ ปูดแล้วนะ ละ อีเปิ้นนี่นะ หน้าเหี่ยวต๋ามหยาบเหรอ ต๋ามหยาบ อันต๋ามหยาบนี่ก็แสดงว่ามันสีแล้วมันบ่งามเสี้ยงสีแล้วเนาะ เหี่ยวต๋าม เสี้ยงตึกกั๋นเนาะ เสี้ยง กำเมืองเขานี่มันหลายๆ กำนะ ครับ ซึ่งจะหาฟังเนี่ย บ่ค่อยมีแล้วเหรอเนาะ มันฮู้จักกั๋นเนี่ยยาก ครับ ไม่อู้ ไม่อู้ภาษาสากลมันแล้วอะเนาะ น่าจะเนาะ อย่างกำยองเหมือนกั๋น กำยองเหมือนกั๋น เฮาลองเอาไปถามละอ่อน ละอ่อนเขาเป๋นยองแต๊นะ เฮาลองไปถามเขาเนี่ย อย่างคราวแล้วเนาะ เอาไปตายเขา เขาว่าหมง ฮู้จักหมงก่อ เขาบ่ฮู้จัก มันเป๋นบ่าสัง เอา ก็สูลูกยองนะ สูยังบ่ฮู้จักเตื้อ บ่ฮู้ มันเป๋นบ่าสังหมง เออ อ่ะ ไปถามแม่สูปะ ลองไปถามแม่สูปะ เออ หมงก็คือข้อง ถ้าเป๋นภาษายองอะ มันจะเป๋นคำว่าหมงก็คือข้อง พอไปเอาหำหื้อหน่อยอะ จะเอามาหื้อหมู หำก็คือแก็บ เนาะ อ่า เนาะ ภาษายองนี่นะ แม่ ครับ ปอนปากช่องนี่ฮู้นี่ เพราะว่าบ่าเดี่ยวนี่บ่ฮู้ว่าเปิ้นจะว่าอย่างนั้นก่อ แต่ ตี้นะ บ่าจะ ยองแต่ละตี้ก็ใจ๊ภาษาอู้ก็แตกต่างกั๋น ครับ อย่างกำว่าหำเนี่ยก็หำ แล้วก็หัวคอม หัวคอมนี่ก็คือบนเติ๋น หรือว่าห้องฮับแขก ของหัวคอม สมัยก่อนขึ้นบนเติ๋นนะ เอามาอยู่บนหัวคอมเพะเนี่ย ครับ เขาก็อัน เขามาเป๋นหัว ไปอยู่อย่างบนหัวคอม อย่างไปอยู่โจ๊ะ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  เขามาตี้อะ เนี่ย เป๋นว่า ครับ คือเขาบนเติ๋น อยู่เติ๋นเหรอ ว่าไปอยู่บนหัวคอม มันมีไหนก็หัวคอมน่ะ เขาบ่เข้าใจ๋หรอก เขาบ่เข้าใจ๋ เพราะมันไหนมีหัวคอมไหน อ๋อ เป๋นว่าบนเติ๋นน่ะนะ ครับ เติ๋น เฮาต้อง บางทีเฮาก็บ่ฮู้กำเปิ้นเหมือนกั๋น แต่เฮาไปถามเปิ้นเหมือนกั๋น เฮาไปถามเปิ้นเหมือนกั๋น อย่างกำว่าเปียดเนี่ย กำว่าเปียด เฮาฮ้องว่าเปียด ไปตางปู๊นน่ะ ไปตางดอยเต่า เปียด เนี่ย ได้น้อยเนาะ เปียด เนี่ย ไปตางยองบอกกำเดียว หยุด บุง ไปต้องสักคนนะ บุง คนตี้คนตางเนาะ คนตี้คนตาง ยังไม่สมัยเปียด เนี่ย น้อยๆ เดียวแต่ละ เดี๋ยวคน เดี๋ยวอ่ะ บุง ปากแดดปากสักคน เออ นี่มันเป๋นกำบ่าเก่า เติบเติบ ครับ ใหญ่ แต๊บแต๊บ น้อย น้อยเนาะ น้อย เนี่ย กำบ่าเก่า กำเมือง กำยองนี่นะ เฮา บางทีอย่างละอ่อนสมัยบ่าเดี่ยวนี่ยากตี้จะฮู้กั๋นละ ใค่ฮู้จักแล้วเนาะ บ่ฮู้จัก มันเป๋นสากลแล้วล่ะ มันเป๋นสากล เนี่ย บางที บางทีก็เป๋นสากลไปอย่างหมด ครับ เปียเนี่ย เปียเนี่ย เปีย เนี่ย มันก็บ่ฮู้ละ เนี่ย แต่เจ๊าเฮาฟังทนายเลี้ยงเนาะ คนเมืองคนไทยอู้กั๋นน่ะ เฮาใค่หัวไปเจ็บเจ๊าอะ มีหยัง มันมีคนนึ่งเป๋นคนเมือง แล้วทีนี้มันลืมกระเป๋า ลืมกระเป๋าไว้ วางไว้บนโต๊ะ แล้วมันก็โทรไปถามตี้ร้านว่า อัน ก็มันถามตี้ร้านหั้นว่า อัน จ๋ำได้ก่อว่าโต๊ะ 3 นั่งกั๋นกี่คน จ๋ำได้ก่อนี่นะ พี่วางกระเป๋าไว้บนโต๊ะ ไม่รู้ใครเปียกระเป๋าพี่ไปหรือเปล่า ใคร เปียก คนที่ตอบ มันก็ตอบว่า เอ๊ะ ไม่เห็นนะพี่ ไม่เห็นวาง โต๊ะที่ 3 ใช่ไหม ไม่เห็นมี ไม่เห็นใครเปียอะไรไปเลย ก็จะว่าถูกแล้วเนาะ ว่าคนนั้นก็ว่ามันก็ต๋ามกำนึกว่าไทยนี่เปิ้นว่าเปียเหมือนกั๋น ครับ ใครมาเปียไป นักแก่ เราฟังท่านนายโอเลี้ยงเนี่ย อารมณ์ดีเหมือนกั๋นนะ นั่งกิ๋นขนมปังกูต่อยแก้นไปเลยนะ เดี๋ยวสักกำต้องโทรไปหา แล้วเอามาปิดเน็ตที่ไหนมาเปิดนะ เยียงไปเยียงหลาน เยียงหลานลุงหนุ่ยล่ะ ไปเข้าโฮงเฮียน เยียงหลานลุงหนุ่ยไปเข้าโฮงเฮียนเวียงหั้นเนาะ เปิ้นอู้ไทยอู้หยังกั๋นนะ แล้วมันเป๋นลูกแม่เป๋นยอง เปิ้นอู้ เปิ้นเป๋นยองเนาะ ไปโฮงเฮียนเนี่ย แล้วเขาไปวันเสาร์อาทิตย์หยุดอะ แล้วมันไปแอ่วห้างอีกอะ แล้วเปื้อนมาหันใส่อะ หันแต่ว่าวันจันทร์มันไปโฮงเฮียนละ นี่แก เมื่อวานฉันเห็นแกไปหาแม่แกตี้ห้าง มาว่า อ้าว เธอเห็นทำไมไม่เอิ้นฉัน มาอู้แม่ฟังใค่หัว เจ็บต๊องเจ็บไส้ เออ ไปเอิ้น ว่าเอิ้น จะว่าเรียกก็บ่ได้เนาะ อย่างคนตี้ว่าลืมกระเป๋า พอกำลอ มันมีห้างอยู่ก่อน มันก็ว่าเนาะ ไม่เป็นไรพี่ เดี๋ยวหนูเปิดกล้องวงจรปิดดู ว่าใครเปียของพี่ไปก่อน ถ้ามีใครเปียนะ โทรบอกพี่ด่วนเลยนะ เห็นไหม ซ้ำแม่นเนาะ ชอบฟังทนายวันนี้ เอามาเปิด หยังก็บ่ฮู้ ตลกนะ เออ เปิดเอาตลกตลกมาเปิด ตึ๊บปึ๊บ ตึ๊บปึ๊บ เออ เปีย ใครมาเปียไป นะ คนนั้นก็ย้ำติ๊กๆ บ่ ที่จำได้นะว่า พี่เอาวางตรงนั้นน่ะ ไม่รู้ว่าใครเปียของพี่ไป ใครมาเปียไป โอ้ย อาสวัสดิ์ เจ้า เอามา เขาไปซื้อเนาะ พี่ ว่าเซิงตึงแปลว่าอะไรอ่ะ อ๋อ เซิงตึงนะ คุณไปนะ สาวสวย ถ้าคุณเห็นใคร เห็นสาวสวยๆ อ่ะ บอกเขาเลยว่าคุณเนี่ยเซิงตึง ไอ้นะ แยกอ่ะ ไปจีบสาว น้อง ทำไมเซิงตึงจังเลย สาวบอก เขาถามเปิ้นจะได้ อ้ายนะก่ะ โอ้ย ผมไม่เซิงตึงเท่าคุณหรอก แต่สาวไล่ซ้ำ สาวฮ้อนไล่ซ้ำว่ะ ฮ้อนก็ไปจุ บ่ใจ้ตี้ใจ้ตางเนาะ จุเปิ้นบ่ใจ้ตี้ใจ้ตาง เอาเปิ้นเจ็บเปิ้นต๋าย หาห้อมหาโฮบ่ได้ เซิงตึงแปลว่าสาวสวยเนี่ย มันบ่ล่างแล้วเนาะ ไปจุเปิ้นยิ่งเอา แต่ก่อนไม่มีแต๊หรอกเนาะ เออ อ่าน ไงว่าเรา อ่านเปิ้นตั้ง อันนี้เป๋นคน เนี่ย บ้านเฮา งูเข้าสิบอ่ะ งูเข้าสิบเนาะ งูสกิบ สาวสวยๆ แหละ ยิ่งสวยมาก ยิ่งบอกว่าเซิงตึงมากๆ เลย ไปเลยอ่ะ ไปแต๊ ครับ นี่ ทำไมเซิงตึงจังเลย โอ้ เอามาว่าเปิ้นจะได้ ใครนะครับ อุ้ย ผมหรอก เซิงตึงผมไม่สู้คุณหรอก คุณเซิงตึงกว่าผมอ่ะ สาวไล่ค้อนหัวหัว บางอย่างเปิ้นมาตางบ้านเฮานี่ไปจุ บ่ใจ้ตี้ใจ้ตาง แต่ก่อนไม่มีแต๊จุเปิ้นน่ะเนาะ เนาะ คนตี้มันชอบมักเล่นมันถึงมีหรอก ไปจุ ครับ หาเปิ้น จุเปิ้น แต่ว่าบ่ฮู้หยังนี่ ไปจุเปิ้นน่ะ เดี๋ยวก่อน เดี๋ยววันอังคารนี่ก่อน จะเอาคนขี้เล่น คนขี้มิ่ง ไปเล่าเจี้ย ใช่ อย่าไปทางนั้นนะ ระวังมดเปรี้ยว เออ เปรี้ยวมันจะโขบนะ อย่าไปทางนั้นนะ มดเปรี้ยวมันน่า มันเจ็บไป มันหวังว่า เพราะเขาส้มแปลว่าเปรี้ยว ไอ้หนอ มันเข้าใจว่า เขาว่ามดเปรี้ยวอะ ระวังเปรี้ยวนะ ไปติ๊กๆ อย่าขำตรงนั้น สวะ สวะ อย่าไปขำ ป่อยก็บอกก็เปิ้น สวะ สวะ อย่าขำตรงนั้น ใส่ประมาณ เอาใส่ไว้นี่ เดี๋ยวนะ เข้าใส่ว่ะ เพลง ก็ฟัง เพลงของ ฟังม่วนนี่ เพลงของบุญศรี เพลงของป้อบุญศรีตี้หยัง เอาจีนไปคั่ว กระทะแม่ แม่กระทะอยู่ไหน เอ้า แม่ มันมีก้าแม่ทะน่ะ บ่มีกระทะน่ะ ไหน แม่ทะมันก็มีลำปางพวกกะ เอาใด เอาโคกเพื่อกิ๋นเนี่ย โคตร แม่กิ๋นโคกไหม เพราะมาถามว่าโคกเพื่อกิ๋น ไอ้ลิง เอาเมียมึงไปอะเนอะ อยู่ตวยกั๋นจะได้หอมกั๋นสักวันละ อยู่ถามโคกเพื่อแม่มึงกิ๋นว่ะ โอ้ อย่างอันคนเฒ่า หน้าบัวหลวงเนาะ ใจ๊ลูกไปเอา เอาสารภีอะ เอาปากเนาะ ใจ๊ลูกขึ้นไปเอา ลูกเข้าไปเซาะหา แล้วก็เอิ้นถามป้อมันนะ ว่าสารภีไปไหน แม่เอิ้นเลย มันก็แม่ แม่นางเงื้องสิเหรอ แม่มันอ้วนฮู้เอิ้นบอกลูก เอ้า มันก็แม่ แม่นางเงื้องหงายเหรอ มักง่ายเหลือ มันบ่เข้าใจ๋กั๋นดอก อ้าว เซาะหาป้าเอิ้นมา ป้อ สารภีไปไหนอ่ะ เออ แม่เอิ้นเลยนะ ไม่รู้เรื่องแล้ว แม่ แม่นางเงื้องก็สิ แม่เงื้องอะ มันบ่เข้าใจ๋เนาะ หวังว่าอำเภอสารภีเนาะ เอ้า เอาไปเนี่ย เอาไป โอ้ ปอจะเตี้ยงอะ ไม่เอา ไม่อยากไปบริการ ไม่อยากเอา ไปบ่เถิงกาญ ไปบ่เถิง ไปบ่เถิงจังหวัดกาญ ไม่อยากเอา เพราะว่าไปปะใส่ลิงศาลพระการ ลิงมัน ไม่เอา ไปบ่เถิง ไปบ่เถิง มันเลย วันอังคาร ไม่อยากไปบ่เถิงจังหวัดกาญ มันเลยไปเหนือ บ่ใจ้ ดาวอังคารก็บ่ใจ้ มันเลย ใจ้ เนี่ย คานขึ้นเขา บ่ใจ้ ไปหาคนนั่น คานหาบน้ำ น้ำมันรถหมด บ่ใจ้ นี่มันขวนเน่อ คานหาบน้ำ นี่ขวนเน่อนี่นะ อู้มาเนี่ยบ่ถูกสักอย่างอะ ดาวอังคาร เอ้า ทำไมน้ำมันแปงอะ มันไปละ ไปแล้วเนาะ ราคาก็บ่ถูก บ่ใจ้ ธนาคาร ตอบมาละ มาละ ธนาคารข้าว เจ้า เจ้า หนูไหม เจ้า งานไปบ่เถิงก็เสื้ออะไรอ่ะ เมืองกาญนะ เมืองกาญนะ รถเหรอ เออ เมืองกาญ ไปบ่เถิงเมืองกาญนะ คานอย่างเต่า บ่ใจ้ น่ะ กรรมการไปบ่เถิงสักเตื้อ บ่ใจ้ กาญก็บ่ใจ้ เออ นั่น ขี้ค้านสันหลังยาว บ่ใจ้ ขี้ค้านงอมืองอเท้า บ่ใจ้ เน่าแล้วบ่ เน่าแล้วบ่ เออ โยนเมื่อไหร่นี่นะ ปัญหาโยนเมื่อไหร่นี่นะ เออ ฟังดีๆ เนอะ เออ รู้เท่าไม่ถึงการ เออ เฮ้ย เบิ่งมันว่าขวนแท้ นี่เนาะ ขวนขอบกันเนาะ ไอ้หนุ่ยเนาะ อ้าว มีสายมานึ่ง เนาะ น้องใหม่ได้ยินก่อ ได้ยินก่ะ น้องโทร สวัสดีครับ ไอ้นึกมาลือ ขอถามปัญหาอะไรสักข้อสองข้อนะครับ ฟังกำนันหนุ่ยก็ม่วนดีลุง ครับ ผมจะถาม จะถามนะครับ ถามว่า ตื้อต้านลงต้า ลากก๋างดง คือหยัง ตื้อ พระลงป่า ล่ากลางดง ขึ้นต้าลงต้า ล่ากลางดง ตื้อพระลงป่า ล่ากลางดง คือหยัง ปัดเข้า เอา บอก ขึ้นต้าน้ำ ขึ้นต้าน้ำ ลงต้าน้ำเนาะ แล้วก็เป๋นต้นไม้ เป๋นสัตว์อย่างนึ่งละ แล้วก็ต้นไม้อย่างนึ่ง เป๋นสองคำถาม สองคำตอบ ตื้อพระลงป่า ล่ากลางดง คือหยัง ลงป่า คือตื้อพระลงป่า ขึ้นต้าลงต้า บ่ใจ้ ลงอย่างเดียว ลงป่าอย่างเดียว ตื้อพระลงป่า ล่ากลางดง ตื้อพระลงป่า ล่ากลางดง มันตลกเพิ่งเนอะ ตลกหน่อยเถอะ ขึ้นลงเอาบัว ฝักบัว รดน้ำผัก ตื้อพระลงป่าเนี่ยก็ครับ คุณพิสมัย ไปเอาน้ ำ เป็ดแม่นละ แม่นเป็ดครับ แม่นละ ถูกกำละ แล้วก็ล่ากลางดงคือหยัง เสือ กลางดง ล่าหยัง ล่ากลางดง จอมเบ็ด จอมเบ็ด ไปใจ้เว้ย เสือ สิงโต งู บ้านเฮา บ้านเฮามีเป๋นเลือดเป๋นเดือด ล่ากลางดง ของใจ๊ครับ ของกิ๋น บอก ของกิ๋น บอกซื่อๆ อีกตัว ซื่อปลาละสะหอนึ่งอะ ปลาหลิม ไปใจ้เย็น อย่างก้อยเนอะ ล่ากลางดง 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 ลาบจิ๊น ไปใจ้เย็น เป๋นต้นไม้นะ เอาต้นไม้ เป๋นต้นไม้ ตี้เฮาใบมาใส่หอนึ่งละ ข้าวหลาม ไปใจ้เย็น ตี้เฮาใบมันใส่หอนึ่งละ อ๋อ ใบปะตาเสือ นะ ครูครับ ปะตาเสือ อ๋อ ปะตาเสือ ล่ากลางดง อ๋อ ตื้อพระลงต้าก็เป็ด ล่ากลางดงก็ปะตาเสือ เจ้า อ๋อ ครับ ตี้กั๋นนะครับ ตี้กั๋นนะครับ เจ้า ขอบคุณ หลับ เจ้าว่าหลับไปแล้ว บ่หลับเลยเนาะ หลับอยู่ ฟังอยู่ โอ้ อ้าว 20 ครับ ตรงตา เน็ตมาแก่เนาะ นี่นะ แก่เนาะ ล่ากลางดงอะ เฮาก็บ่เข้าใจ๋เนาะ ครับ เออ แต่ว่าปะตาเสืออีก ใบตาเสือ ครับ ใบมัน ใบมันน่ะ แต่หอนึ่งอะ ดัน ได้หัวเติบเปิบอะเล่นนะ จิ๊นมีสองตี๋น ครับ ไม้กะลัดสองอัน อันไปวัดเนี่ย ชอบยิ้ม บ่ต้องใส่จิ๊นหน้ากำมาลาม ใส่ผักนักๆ หน่อย อัน นี่ก็หน่วยปะตาเสือ กำปื้อติดหน้าต่าง แล้วก็ปิ๊กมันดีกว่า แม่กับแม่ตกปลา อะหยังอ้อ คนอะหยัง เดี๋ยว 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 คำถามมา อะหยังอ้อ คนอะหยังขี่เฮือสองลำ คนคนเดียวขี่เฮือสองลำก่อน คนคนเดียว คนคนเดียวขี่เฮือสองลำ ลูกแฝดอะกะ บ่ใจ้ ไอ้หยัง ฮะ คนคนเดียวขี่เฮือสองลำนี่ เจ้า เอ๊ะ อาจ๋ารย์สมัครตอบมา คนคนเดียวขี่เฮือสอง สวัสดีครับ เจ้า เออ แม่นก่อครับ รองเท้า แม่นก่อครับ เกิบ แม่นก่อ คนคนเดียวขี่เฮือสองลำ เออ ถูกต้อง เอ๊ะ กั๋นไอ้นึกมาหลับ เอ๊ะ เออ ลืมยอดอะ เออ เฮาตอบ เฮาตอบปัญหาแกได้ แกก็ตอบปัญหาเฮาได้นะ ขณะนี้เวลาเที่ยงคืน 1 นาที มาต้อง โอ้ นาฬิกาเจเจนี่ดังเนอะ อย่างดัง หมาก็เห่าฮะ แล้ว เออ แหมกำถามสุดท้ายไป อ่ะ มา กำถาม แหมกำถามนึ่ง ได้อยู่เนาะ ท่านสมัครถามป่ะ อันเจ้าคือหลับลำหูน่ะ เออ ดัก ดักหวีดดักวอยอะ สุขเป๋นคุ้ม ฮะ สุขเป๋นคุ้ม สุขเป๋นคุ้ม บ่าเขือ ถูกต้อง ลูกบ่าเขือ ต่อเลย เอา บ่าหลอด ลูกเป๋นปอด ฮะ ลูกเป๋นปอด สุข สุข สุขเป๋นฝาด ลูกเป๋นปอด บ่าแกวน ลูกเป๋นเอ็น บ่าเกาะ ลูกเป๋นข้อ บ่าขาม ลูกเป๋นหนาม บ่าหนุน บ่หยัง มันมีเอา สุขอะหยังขี้ข้างมัน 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 ครับ เอ้า อะหยังอะ เดี๋ยวก่อนเน่อ เนี่ย อันน่ะกะข้าวหลาม ครับ เอาจ๋นได้อยู่ เปาะเนี้ย ยกข่าว เงี้ยเอาไปติ๊กๆ เงี้ยเอาไปติ๊กๆ ว่าจะเอาข้อเดียว กำถามเดียวยาวเป๋นหกสี่อัน ครับ อาจ๋ารย์ อาจ๋ารย์ครับผม อาจ๋ารย์สมัครครับผม อาจ๋ารย์นราครับ ลุงหนุ่ย ดีไปนะครับ ว่าข้าเชียร์ทุกท่านนะครับ สวัสดีแม่บุญนะครับ แม่แดงครับ ครับผม ไหว้สา ไหว้สาครับผม อ้าว เจ้า สวัสดีเจ้า โทรเข้ามาได้นะเจ้า 053 120 525 053 226 058 อ๋อ สัญญาณดัง ครับผม เดี๋ยวโทรปิ๊กเน่อ ถึงเวลาแล้วนะเจ้า ยอดเงินของคุณหมดแล้ว คุณกำลังใช้บริการให้ยืมนะ ยืมได้สูงสุด 20 บาทค่ะ สัญญาณมันตัดเฉยๆ เน่อ ตะกี้ ครับผม สัญญาณมันตัด เหมือนกับวางสายไปอะ เจ้า มีแถมก่อ คุณผู้ฟังตี้จะมาร่ำมาลากั๋น ขอเชิญนะเจ้า หมดเวลาแล้วเน่อ อ้าว ใผตี้บ่หลับบ่นอนเตื้อ มาร่ำมาลากั๋นได้เน่อ จะหื้อเจเจนะเจ้า มาเร็วเนี่ย ขายครับ อ้าว มันโทรเข้าสถานีเนี่ย โทรเข้าหาเณร ใครอะ 053226058 เนาะ อ่ะ มีก่อ เบอร์สถานีเจ้า สายมันเรียกซ้อนอยู่เนาะ สายเรียกซ้อนนี่ อ่ะ ต่อไปเป๋นเจเจเจ้า ครับ ผมขอลาไปก่อนเนาะ วันเสาร์หน้าก็เจอกั๋นใหม่เนาะ วันเสาร์หน้าก็เจอกั๋นใหม่ วันเสาร์หน้าก็เจอกั๋นใหม่เนาะ ขอลาอาจ๋ารย์สมัคร ไม่ใช่ ขอลาอาจ๋ารย์สวัสดิ์ กิจโจเฮาเหมือนกั๋นนะครับ ขอลาอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ เจริญพร ขอลาตุ๊ปี้หนุ่มวัดฝายหินเฮาเหมือนกั๋นนะครับ ขอลาปี้หนานคำมูลเฮาเหมือนกั๋นนะครับ ขอลากำนันหนุ่ยเฮาเหมือนกั๋นเน่อ ขอลาปี้พิสมัยคนงามเฮาเหมือนกั๋นนะครับ เจ้า ผมขอลาเณรลักษณ์เฮาเหมือนกั๋นนะครับ เฮาโจคดี ผมขอลาตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ หลับดีฝันดีเน่อลูกหลาน ครับ ผมขอ ตี้เปิดฟังคลื่น 104 วัดฝายหินเฮาเนี่ยเนาะ วัดฝายหินเจียงใหม่เนี่ยเนาะ ตี้ฟังคลื่น 104 วัดฝายหินเจียงใหม่เน่อ ผมขอลาไปเหมือนกั๋น วันเสาร์หน้าก็เจอกั๋นใหม่เนาะ ก็เจอดีเจคนนี้ใหม่เนาะ ครับ ขอลาไปเหมือนกั๋นนะครับ ขอลา ลาที ขอลา วันเสาร์หน้าก็เจอกั๋นใหม่ครับ ขอว่าสวัสดีครับ เจ้า ได้เจ้า ขอลาดีเจด้วยเน่อ เจ้า หนึ่งดวงดีเน่อ เจ้า เจ้า ธรรมะคลายเครียดทุกตึงสาย ตึงโชคดีเน่อ วันนี้มึงเน่อ สาธุ หลวงตา หลวงตาสาวขำอะ เจ้า มีแถมก่อ คุณผู้ฟังตี้จะมาร่ำมาลากั๋น ตรงนี้เจ้า ถ้าบ่มีก็หื้อสามเณรเอาลักษณ์เน่อเจ้า สุดท้ายแห่งเวลา ก็ขอนำเอารายการนี้อำลาศรัทธาญาติโยมไปก่อน เสาร์อาทิตย์หน้าค่อยปะกันใหม่ วันนี้หากว่าในทีมงานของอาตมาภาพได้อู้จ๋าอันใดมันบ่ถูกหูศรัทธาญาติโยม ผิดพ ลาดโดยประการอันใด อาตมาภาพในนามของตั๋วแทนทีมงานธรรมะคลายเครียด ขอฮับผิดชอบแต่เพียงผู้เดียว ขอขอบคุณท่านอาจารย์วิศวัตร วรกิจโจ ฮับผิดชอบแต่เพียงผู้เดียวได้ไง มันต้องตึงหมู่ตึงมวล เออ เฮาคนเดียวก็ปอละ เพราะว่าส่วนมากนี่ อันเรื่องปากหายๆ นี่มันจะมีตี้เฮา อันปากหายๆ นี่นะ มันจะมีตี้เฮาเนี่ย เปิ้นนี่เปิ้นบ่มีปัญหา ขอขอบคุณท่านอาจารย์วิศวัตร วรกิจโจ ตี้ได้เอื้อเฟื้อเวลาหื้อกับทีมงานธรรมะคลายเครียด ขอขอบคุณท่านอาจารย์สมัคร ญาณสีโล ครับ ครับผม ครับผม ครูบาอาจารย์ แล้วก็ขอบคุณศรัทธาญาติโยมสาธุชนตี้เปิดเครื่องฮับฟัง 104.50 แห่งนี้ ขาดบ่ได้ท่านผู้ดำเนินรายการ อย่างหวานๆ โยมปี้พิสมัยของเฮาตวยเน่อ เจ้า วันนี้ขอทุกท่านหลับดีฝันดี มุ่งมาดปรารถนาสิ่งใดขอสมความมาดปรารถนา สุขได้ล้ำ ธรรมได้เลิศ พรได้ประเสริฐ ขอบังเกิดศรัทธาญาติโยมตังหลายได้อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคนนั้นจุ่งจักมี อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สมัครเจ้า ธัมมะปีติสุขัง เสติ ผู้อิ่มในธรรม ย่อมนอนเป็นสุข ที่มาคัมภีร์ ขุททกนิกาย ธรรมปทคาถา ค่ำคืนนี้ก็ให้หลับฝันดี ตื่นเป็นสุข หลับเป็นสุข ขอกราบนมัสการและขอเจริญพร เจ้า สำหรับวันนี้ขอบคุณคุณผู้ฟังทุกเสียงทุกสายตี้มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดนะเจ้า ขอบคุณพระอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าพเจ้าพิสมัย สุริโยดร จาวบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ เฮาจะมาพบปะกั๋นใหม่เจ้า เสาร์อาทิตย์หน้า ตั้งแต่3 ทุ่มถึงเที่ยงคืนเจ้า ชื่นชอบรายการนี้ คุณผู้ฟังอย่าลืมติดตามกั๋นต่อไปนะเจ้า สำหรับวันนี้ โชคดีเหมือนกั๋นทุกคนนะ นอนหลับฝันดีนะเจ้า สวัสดีเจ้า